คนจันทีมาหมอนมาจักกะสถานพองมาจะเรียบสู่ไอ้ดำยัยมาบองสนามเตียวถึงออกงานถึงบองโพนถึงออกลูกตาลูกยัยมาจะตีกรบมาขย่มเจียมจักกะทานนกนงโอสอมอันมีไอ้เต้เมาสมไปเพี้ยซานึงเอาไอ้ดำช่วยเอาหยิบบอลเด็กขย่มมาเธอกะสกรรมนี่อย่าไปมาชนามเจียงไอ้ดำคำตาเรื่องในโกการขยมเมาเธอกสิกรรมนตินี้ขยมมีนบ่มน้องดำใบเมาประดอกดาวชิชุนในกฎนมูลทานนี้ดำใบกฎโจรูมเพื่อกสิกรรมป่วยขยมมีนตีบซานเอากระปงซ้อมแต่จะตีบซาทมแต่ตีบซาทมรวยให้มีนตีบซานนั่งการปีดาวนั่งการปีตอนโควิดมาแล้วขยมมีนห้าสิบตอนขนมมือทั้งไงโอเคบาดบันกําไตញោមឃើញនៅទឹកដីកំពង់អូសោមយើងនេះមានអំណោយផលកំចឹងគិតថាកន្លែងនេះគឺអាចធ្វើកសិកម្មដែលមានដីមានជីជាតិរួចហើយដំណាំទាំងអស់គឺសុទ្ធតែមានរសជាតិផ្អែមជាពិសេសជាងគេគឺដំណាំប្រភេទផ្លែដូចជាតសក់ប៉េងប៉ោះត្រប់ណនងម្រះជាដើមហើយនឹងប្រភេទបន្លែស្លឹកក៏ជាល្អជាអំណោយផលអញ្ចឹងហើយខ្ញុំក៏បានរើសទីតាំងនេះដើម្បីប្រកបកាត់ផលដើម្បីធ្វើកសិកម្មតែម្ដងហើយខ្ញុំនេះក៏គិតថានឹងមកទិញដីដើម្បីធ្វើកសិកម្មខ្ញុំគិតថាបើខ្ញុំទិញដីខ្ញុំធ្វើតែម្នាក់ឯងទេដូច្នេះខ្ញុំបានទិញដីនៅខាងមុខពីអាដាមណាំទុំចំនួន4ហិកតាជាងដែលជាប់ផ្លូវហ្នឹងដើម្បីសាងសង់ធ្វើជាកន្លែងដើម្បីការប្រមូលទិញហើយសង្ឃឹមថាដើម្បីមកសហការមួយអាជ្ញាធរភូមិឃុំដើម្បីគាត់ជួយសហការជំរុញឲ្យជាប្រវត្តដើម្បីជួយធ្វើកសិកម្មពួកអីទីផ្សារខ្ញុំវាធំពេកបើខ្ញុំទៅទិញពីទឹកខាងកើតពីវៀតណាមនិងចិនយកមកលក់វាជាកន្លែងឆ្ងាយមែនទែនអញ្ចឹងខ្ញុំចង់បង្កើតនៅក្នុងស្រុកខ្មែរយើងតែម្ដងគំតែខ្ញុំរយៈពេលមួយឆ្នាំនេះអត់តាន់បានប្រជាពលរដ្ឋចូលរួមទេដោយសារគាត់នៅសម័យនៅការដីឡើងថ្លៃហើយគាត់បានលក់ជូនទៅលោកឈ្មោះតែគាត់មកទិញអញ្ចឹងណាអាដាមគំតែខ្ញុំសុំពេលវេលាវែងបន្តិចអាដាមតោះនិយាយមកបានចឹងទៅខ្ញុំក៏សំពោឲ្យអាដាមដើម្បីជួយថាធ្វើយ៉ាងម៉េចដើម្បីឲ្យប្រជាពលរដ្ឋចូលរួមនឹងធ្វើកសិកម្មខ្ញុំប្រមូលទិញដោយដាក់ដោយខ្ញុំមានផែនការ3ទី1ខ្ញុំសុំខ្ញុំអត់មានដីដើម្បីធ្វើកសិកម្មទេដោយសារដីខាងនេះខ្ញុំជួលគេបដោះសិនរយៈពេល3ឆ្នាំដើម្បីធ្វើកសិកម្មគំតែខ្ញុំធ្វើមួយឆ្នាំជាងហើយឥឡូវនេះខ្ញុំធ្វើបានជោគជ័យ 70% ទៅ 80% គំតែប្រជាប្រដ្ឋគាត់អត់បានចូលរួមធ្វើទេគំតែខ្ញុំមានផែនការ3គឺផែនការទី1ស្រុកកាដីដើម្បីអាដាមជួយដីប្រជាប្រដ្ឋចូលរួមក៏បានដីជាដីសម្បត្តិសង្គមកិច្ចក៏បានដើម្បីឲ្យខ្ញុំបាទបានដីនឹងមកនឹងរើសបុគ្គលិកប្រជាជនដែលធ្វើការនៅទីនេះដើម្បីឲ្យគាត់ធ្វើការតែម្ដងដែលមានប្រាក់ខែបៀវត្សពីចាប់ពីស្រី70ម៉ឺនរៀលប្រហែល80មានរុយឡើងទៅបាទអញ្ចឹងតាមទៀតអូគោលការណ៍ទី2ពេលដែលគាត់ធ្វើការហើយអញ្ចឹងផ្ដល់នៅបច្ចេកទេសបង្រៀនគាត់ឲ្យចេះធ្វើកសិកម្មបរិញ្ញាបត្រដើរគាត់មានប្រាក់ខែស៊ីបដាបាទបន្តមកទៀតគោលការណ៍ទី4គឺពេលដែលគាត់ចេះបច្ចេកទេសហើយគឺខ្ញុំចង់ចែកដីដែលខ្ញុំជួលបានអំពីរដ្ឋដីសម្បទានក្តីពីវិជាប្រវត្តិក្តីដើម្បីចែកឲ្យគាត់នឹងតាមមុខជំនាញដែលគាត់ចេះឲ្យធ្វើតែម្ដងបាទពេលដែលគាត់ចេះធ្វើហើយបង្រៀនគាត់ចេះធ្វើហើយបញ្ហាទី5ហ្នឹងគឺឲ្យគាត់នឹងខ្លាយជាភាគហ៊ុននៃក្រុមហ៊ុនខ្ញុំតែម្ដងគាត់ផលិតនៅនឹងគាត់លក់ឲ្យខ្ញុំនៅនឹងអញ្ចឹងគាត់ខ្លាយទៅជាម្ចាស់ភាគហ៊ុនជាមួយនឹងក្រុមហ៊ុនខ្ញុំតែម្ដងបាទប៉ុណ្ណឹងអាដាមចប់បាទបងអរគុណណាស់ណាកន្លងមកនេះក៏បងបានឃើញថាបងបានមកទីនេះហើយប្រមូល
กนขมวยยืงบานประตูนประวิบอดได้มันใบเพื่อกาช่ายปีลมเหนือฐานให้วิบอดได้กนประดอยนี่สมรุมหรือทางประตูใบเตี้ยได้บ้านใบใบเปลตัวใบใบเปลบ้านให้มีการสนับหนึ่งเตี้ยจำนวนนี้มองกระทาลูกประเทศที่กาศกรรมมาได้สะเดยนุกไมโครขยมจังออยโลกประเทศตีกาศกรรมดำไปนั่งจิมเรียบจูนคละกลอมอนิกเขียมบานมีนยนตกามุยในขนมคายประบอยเยอะเจียงรอดท้ายยังบานผลิตในกาศพอลกาศกรรมโดยเจียบรรลัยสวัสดิภิบบรรลัยอเมริกาเจียกิมีคือขนมบัดท้ายยังเจงตะลุ่ยตีปานในขนมแค่ในกายแค่เชียงมาไปต่อนปันได้ตำรวจการนี้เขียงกันทางในเปรย์ปัจจุบันนี้คือตีปานในทางกลายกำปองตะเมกาจังบานชนะยังยี่อ้อยมันวิโรธาสไลคลีนกำปองตะจังบานทีมเตี้ยในการในบรรลัยต่อนี้ยังไงขยมกฐาโดยสารแต่ปอนเมียนปัจจัยกันเต้ตะเลือวิสัยกาศกรรมตีมุ้ยตีปีในตีนี้ตั้งกตาได้กตากาศเทียนนะคือวิ่งอำนาจพอตะเลือวิสัยกาศกรรมทมนะในขนมตะได้ในขนมขมุสาวนี้ยังเอาไว้ได้แปะปอนจมูกหนึ่งสนุปปอนบอนหนึ่งส่งเอาลูกมีขมเอาเบื้องลูกมีพุ่มมาตั้งหัวใจบ่าจังเต้าบ่มพกชิมวยนึงพกไม้ไปเชี่ยวปลาตะบะยืงหายชิบเสะเชี่ยวกำเนิดตะบะบ้องบ้องจังไอ้ปอนเชื่อเรื่องโกนขโมยกรรมกรตะบะยืงได้มีนเต็มก็ซอลเลือวิสัยกาศกรรมดำใบยืงเมาบังหัดบังหัดรู้ใจไอ้โกนขโมยตะบะยืงนี่เต้าจิตครูบงกูลมาเต้าจิมเมครูซาดาวไม่เตยรีบจอมกาดำดอกผลลัดให้ยมอ่อยปอนปอนดาวไม่นี่ปอนรกทิพซาดาวไม่ขนมกาตะตัวเต็งปีกะสิพอลปกไม้ไปชีพปลาตะบอกเยอะในโลกดำบานบ้าปันได้ในขนมนั้นชีพกับนั้นตะบอกบองเทปอนเธอเจอุติฮอธาเลยทิพซาได้กินตะกาตะเลือใส่คลาในขนมมัดไงได้เยอะตะเลือกาถับดับเตาจังดับเตานั้นตะกาโน่งประมาณตรอบประมาณอันนั้นบองอุทธรณ์เท่านะตะกูลประมาณสปีประมาณละนึงละยังยังตะใบใจเนื้อขนมมุกประเภทบ้านในบรรลัยระบบยื่นให้เฮาอย่างประมาณครูซาอุปมาท่าเลยห้าสับครูซาในชายลุกผลึกแต่ตรอบบ้านตรอบครูประเภทตัวนั้นบ้านอันนั้นตะเรือกาประจำไทยสำหรับตีปลาประมาณท่าใบเตาตะกูลใบร้อยกิโลจังประมาณครัวซาผลิตตะกูลบัวตะกูลมองดังท่ารงเวิร์ลจุ่มมาวิ่งตั้งมาเพย์ใบไงบ้าปันนั่งมาเพย์ใบไงมารงเวิร์ลจุ่มไอ้จังก็มาได้จังหวะนั่งอ่ะจังหวะผลิตนั่งอ่ะจังยื่นตระกาหรือไม่ยื่นตระกาประมาณเตะจังมาเตะยื่นตระกาประมาณให้ยื่นก้มตัวติงนั่งก้มตัวติงแต่มาเตะมาเตะเอาบองโอนปกไม้ยื่นใจอยู่เลยนี่ตะกูลเตะนี่เติมกุญกุ้งไงเนี่ยมาเพย์กิโลมาอะไรประมาณผมใบย่อยเติมมาปอนเชียงไงมันจังมาเพย์กิโลเตะนี่มาเพย์กิโลมาเพย์กิโลยื่นโจร่วมใจดมเล่นในการตัวติงปีกวัดดำใบยื่นโดยจีนการเลือกกับผู้จีบพิบระบอกปุกวัดตอนตรอบกุญจังนะตรอบใบยื่นตรายการมาเตาจังครูสามมวยเติมกุดกุ้งประมาณหกสับกิโลสามสับกิโลห้าสับกิโลจังประมาณเตะให้ยื่นประกันออยกวัดนองคนนี้ยกกะสิพอลนั่งเมากระไรสตองระบอกยื่นได้มาลองกำหนดมองไปแต่เราปั้นท้ายกองการตรวจเป็นนักตุลาการเงินปัจจัยกันเองเพื่ออย่างไม่คุณเพียบในบรรลัยระบบยื่นนี้คือยื่นไอ้ตระหนักที่สาบานแต่เราอันนี้ชื่อกำหนดระบบบ้องไงนะบ้านยังดำใบอ้อยดำใบปอนสู่บ้องทางหรือไม่ดำใบปูรัดโจรวมปอนตรอแต่เมียนแผ่นการชิมาโลเชียเละชิมวยหนึ่งปกไม้ไปชิมปลาระบบยื่นหายบะซึ่งหยิบปกไม้ไปชิมปลาระบบยื่นคว้าตุนบ้องนึงเอาอดอมอบารองขายบ้องหนึ่งเฟอร์กาตุ่มเนี่ยตุ่มนองจึงมุ้ยนึงมีโครอะไรมาถกนะในเปียปอนจึงมุ้ยนึงการกำจัยจะเลือกวิสัยกาศกรรมนี่คือกุลอยู่ใบบารอดถาบ้างตบสุดใดตอนนี้จังเธอไม่จ่ายที่ยื่นตันีบานให้ปุ๊กไม้ยื่นตันีบานให้บ้องมือในที่นี้ตะกัดควายว่าตะกัดควายอันนั้นสำคัญนะจังมุ้ยนึงมีการจับดามปอนได้ขาดเต้าผลลัพธ์เดินทุนเทียนมาดูชี้จมองยกแต่ซ้ำยกแต่เรียนยกบัตรวิชาในขนมการสถานระบบโอนไอ้กวาดแต่ตัวสควอลท่าไว้ได้กวาดปานฟื้อกวาดเจ
គាត់នឹងទៅពង្រីកក្នុងគ្រួសាររបស់គាត់គាត់នឹងទទួលបានកម្រៃតន់អ្វីក៏ដោយក៏ត្រូវមានការចាប់ផ្ដើមដែរណាអញ្ចឹងធ្វើយ៉ាងម៉េចបងអូនត្រូវទៅរកទីផ្សារបានអម្បាញ់មិញបងលើកថាបងអូនអាចរកទីផ្សារបានបាទបាទហើយចំពោះនៅខាងខេត្តនោះគឺលោកប្រធានទីលោកកាលពេលតែកូវីដនេះយន្តការរបស់រដ្ឋាភិបាលសម្ដេចឲ្យយើងមានផ្ដល់គ្រាប់ពូជគ្រាប់អីឥឡូវបន្លែហូរអត់ទេខេត្តយើងហូរអត់បន្លែណាប៉ុន្តែដោយសារតែនៅក្នុងឃុំអូសោមរបស់យើងគឺការផលិតហើយយើងចេញទៅប៉ែកខាងលិចកោះកង់ហើយនិងកំពង់សោមបាទបាទអញ្ចឹងហើយបងគិតថាបញ្ហានេះបងនឹងបង្កើននៅអ្វីដែលពាក់ព័ន្ធជាមួយនឹងយន្តការបន្ថែមបាទស្រូបយកបាទកូនក្មួយរបស់យើងដើម្បីមកគត់គង់ទៅលើបទពិសោធន៍និងចំណេះដឹងដល់ពួកគាត់ហើយបូកផ្សំជាមួយនឹងប្រាក់បៀវត្សរ៍របស់បងផងការស្នាក់នៅការហូបចុកផងខ្ញុំគិតបងគិតថាកូនក្មួយយើងនឹងមានអារម្មណ៍មូលហើយនឹងក្រេបវិជួយយកបទពិសោធន៍ទាំងអស់នេះនឹងអាចទៅពង្រីកបានហើយទន្ទឹមនឹងនោះក៏បងឲ្យលោកប្រធានទីកសិកម្មបញ្ជូនគ្រូមង្គលណាសាត់បញ្ជូនគ្រូមង្គលដើម្បីចុះមកណែនាំជាមួយនឹងពលរដ្ឋរបស់យើងដល់ណាបាទហើយនឹងឲ្យអាជ្ញាធរឃុំអាជ្ញាធរភូមិបន្តផុសបន្ថែមជាមួយនឹងពុកម៉ែប្រជាពលរដ្ឋរបស់យើងបាទណាយើងនឹងកាត់បន្ថយទាំងអស់រាល់បញ្ហាដែលស្មុគស្មាញនៅទីនេះដូចជាបាត់ល្មើសឆក់ត្រីការកាប់រៀនព្រៃការកាប់ឈើលាក់និងលាក់បាទមិនចឹងបាទនៅពេលដែលគាត់ទទួលបានកម្រៃគាត់ត្រូវកាត់បន្ថយទាំងអស់ហើយដែលជាទង្វើណាដែលពាក់ព័ន្ធមិនស្របច្បាប់គឺបងជឿថាគាត់កាត់បន្ថយអញ្ចឹងបងនឹងមានការចូលរួមជាមួយបងអូនហើយពាក់ព័ន្ធនឹងសំណងពររបស់បងអូននេះបងគិតថាចាំមើលបងពិចារណាពាក់ព័ន្ធជាមួយនឹងដីធ្លីណាបាទបាទចាំមើលនៅពេលនោះបាទក្រោយពីយើងចុះចាត់ចែងការងារមួយចំនួនទៅគេលោដីខ្លះដែលថាត់ឲ្យឃុំជាអ្នកគ្រប់គ្រងពេលហ្នឹងបងអូនអាចមានលទ្ធភាពពិគ្រោះជាមួយឃុំបាទជួលពីឃុំក្នុងរយៈពេលប្រមាណទៅណាហើយក៏បងប្អូនរួមចំណាយដាក់ទុនដាក់អីហើយក៏ស្រូបបានទីផ្សារពលកម្មសម្រាប់កូនក្មួយរបស់យើងនេះជាតម្រូវការដែលយើងចង់បាននោះណាបាទខ្ញុំចង់បន្ថែមអាដាមពាក់ព័ន្ធនឹងធ្វើបច្ចេកទេសនេះគឺខ្ញុំមួយឆ្នាំជាងនេះគឺបានផ្សព្វផ្សាយសហការជាមួយនឹងអាជ្ញាធរភូមិឃុំបាទដែរដោយសារខ្ញុំបានបញ្ជូលគាត់ហើយនឹងរៀបផែនការដោយអាដាមមានប្រសាសន៍មិនអញ្ចឹងអូខេគឺផែនការគឺខ្ញុំមានផែនការរបស់ខ្ញុំអត់បានហ្វូតូមកគឺថាតសក់ក្នុងមួយថ្ងៃប្រមាណគីឡូ2តោនអញ្ចឹងទៅត្រប់មួយថ្ងៃគឺ500គីឡូឬក៏1តោន500គីឡូអញ្ចឹងទៅក្តោបប្រមាណ100គីឡូគឺខ្ញុំមានផែនការបានប្រជុំប្រាប់ពួកគាត់ហើយគំតែមកដល់ឥឡូវនេះគឺនៅតែអត់គំតែដោយសារខ្ញុំនេះខ្ញុំប្រួយបារម្ភដោយសារទីផ្សារខ្ញុំកំពុងតែប្រកួតប្រជែងជាមួយនឹងជនជាតិចិនបងសូសិនបងកាត់ណាថ្ងៃនេះលោកយាយលោកតាស្ដាប់ស្ដាប់ទាំងអស់គ្នាសិតតែជាផលប្រយោជន៍សម្រាប់យើងទាំងអស់គ្នាណាជាពិសេសគឺអាញាធរនេះដែលជាឪពុកម្ដាយនៅកន្លែងហ្នឹងអ្វីដែលបងអូនប្រុសកំពុងតែពិភាក្សាជាមួយខ្ញុំសិតតែបំរើទៅលើផលប្រយោជន៍ការត្រួតត្រងនិងការលើកកម្ពស់ជីវភាពបងប្អូនប្រជាពលរដ្ឋរបស់យើងទាំងអស់អញ្ចឹងស្ដាប់ហើយយកយន្តការនេះទៅពង្រីកទៅផ្សព្វផ្សាយហើយនឹងណែនាំដល់ប្រជាពលរដ្ឋរបស់យើងបងសួរថាបញ្ហាប្រឈមដែលពលរដ្ឋមិនចូលរួមតើមូលហេតុអីដោយសារអាដាមដោយសារគាត់និយមរបស់គាត់គឺដាំខ្ញីក្នុងមួយឆ្នាំមួយដងអញ្ចឹងតម្លៃ1200រៀលគំតែគាត់បានគិតអំពីប្រាក់ចំណូលទាំង3របស់គាត់ទេប្រាក់ចំណូលទី1គឺប្រចាំថ្ងៃប្រាក់ចំណូលទី2ប្រចាំខែប្រាក់ចំណូលទី3ប្រចាំឆ្នាំបើសិនគាត់រកអាចរកឃើញនៅចំណូលទាំង3គាត់អាចមានជីវភាពធូរធារទាំងអស់គ្នានៅក្នុងមូលដ្ឋានចំណូលប្រចាំថ្ងៃនេះឯងគឺធ្វើកសិកម្មដែលវិលជុំនេះឯងនឹងគឺជាចំណូលដែលងាយស្រួលបំផុតចំណូលប្រចាំខែគឺគាត់ធ្វើការដោយការស៊ីឈ្នួលគេដោយការទៅធ្វើការនៅបងសង្កាត់បងយល់អូនឯងត្រូវដឹងថាការកែតម្លប់វាត្រូវប្រើប្រាស់ពេលវេលាហើយនឹងអ្វីដែលពាក់ព័ន្ធជាមួយនឹងលទ្ធផលដែលគាត់ទទួលបានអញ្ចឹងហើយបានបងថាឲ្យប្អូនដើម្បីចាប់ផ្ដើមនយោបាយនេះឲ្យមានភាពកាន់តែមានការរីកចម្រើននោះគឺតលតប្អូនបញ្ជាក់ឲ្យប្រជាពលរដ្ឋយើងមានជំនឿនឹងការជឿជាក់អញ្ចឹងហើយបានបងចង់ឲ្យប្អូនផលិតនៅធនធានមនុស្សដែលចេះដឹងទៅលើវិស័យនេះហើយទទួលស្គាល់ថាវិស័យនេះនឹងនាំមកឲ្យគាត់មានការរីកចម្រើនស្អីខ្លះអានឹងចឹងណាបាទបាទ
ก็ยำเมียนปันทามแบบติ้งอาดอมโดยซาอย่าไปมาชามเชียงนี่คือยำบานโยนเนี่ยสระนี้อันนี้บกหลักบกยำสระต่างอ้อนั่นคือสายอ้อฮาสับบุญเนี่ยโอเคบาดเนี่ยสระเยอะนี่คือมาเพิ่มเปิลเนี่ยกราปีกราปีนังกราปีนังคือมาปีขาดบัตรบอได้ก่อนมีนจมดีโดยซายำเรื่องประดาประดาต้องกดเจตชกกดเถื่อการจังเต้ากดเจตนักเคยจะก่อหลมีนักเคยจะเถื่อการอุชงายเสียงนั้นนะกดอดบานต่อสู้หนึ่งการงี้หนึ่งเตะจังนั้นนะพิจารณ์คือกดบานเฟอร์เรียไปคลายคลายอย่าไปมาชนะเอากระบุนปรามคลายปีใบคล้ายคือกดชกทำต่อโดยสารกดเต๋อคือตายจะเกิดเนี่ยคลาติสกดเต๋อบานปุ่มได้กดบานลุ่ดใดจังกดเมียนลุยไปกดเมียนลุยจังเต้ากดสำระปีกลางงี้บานนี้ชีสมน้อยสำคัญแต่ยมซูนอมแต่ยมดังนะบาดเราไปอัดเธอการโดยฮอตเนยเนี่ยกดบางเกิดดอนเลยโดยทางกดทางเกิดทางฮอตเนยให้บานลุยติดจำนวนจะสมเอิญถึงแปดสมเอิญทีรอมบานปั่นนั้งกดเธอการอย่างไปสามสิบทั้งไงยังไงนะไอ้ดอมบองยุลบาดบ่าปัญหาในเวทีการเอาปกไม้ไปเชียร์ปลอดโกนขโมยระบายเยอะมีจำนวนนั่งสังคมจะเลือกไว้ได้กว่าเตยตัวบานนะยังหายบองกระทาเอาไว้ได้เชียร์กระตาจำบองดำไปจุกใจเรื่องการเงินบ้านคือบองส่งไปโอนมาต่อคอการคอมพลังไพรให้เป็นโยนในน้องปูรอดยืมมาต่อเตี้ยยืมเงินคนขโมยระบายยืมนี่เชียร์สำนองปูระบายบองนะดำไปโอนเรนสตีในผลิตในกรอบพิษได้ปูปิ้งแต่ได้คนเพียบได้มีการโยนดังทะเลวิชัยนี่บ่าในขนมกรมครัวซาบอกไม่เยอะในขนมพุ่มในมวยในมวยบ่าสลัดจระเข้เยอะยุบจุนยุบแอนนารีได้แปะป้อนในมวยหนึ่งเต็มก็ซาลตะลึกใครนี่ดาวใบเยอะเมาคลายเตอร์จิมเมครัวซามวยหายยังปะกุลกวาดดาวใบกวาดขนมกาผลัดหายหนึ่งเป็ดกวาดผลัดบ้านให้กวาดตะตูพัลหายตะตูกำไรหายยังนายนองกวาดท่าเอากวาดปริบเทียบท่าปีบุญได้กวาดพลอบตะตูบ้านให้หนึ่งเป็ดนี่ได้กวาดตะตูบ้านตาวิมินแหละขณะรอจีคืออย่างไรสำคัญนะบ่าอันนั้นเรื่องในสำคัญพอดแล้วนะจังบองสมปปันนังจ้อเอาไว้ได้สำนวนปอปอนก็บองบานจิมเรียบจุนให้บองก็แคลมบางคนได้แต่ปอนอายนายนอมอยู่ประชุมบ่อยยื่นในที่นี้บานเราตัดดอลมาจราณะนะได้เปียปอนจมวยหนึ่งเลือกวิชากาศกรรมนะจังจำสมเอาลูกประเทศที่โจรมติมือជាបឋមញោមបាទសូមគ្រប់អាយដាមអរិបាលសូមគ្រប់អាយដាមអស់លោកលោកស្រីទាំងអស់ដែលជួយចូលរួមមកថ្ងៃនេះហើយជាពិសេសសូមគ្រប់បងប្អូនប្រជាពលរដ្ឋទាំងអស់ដែលជួយចូលរួមពិភាក្សាគ្នានេះពាក់ព័ន្ធបញ្ហាផ្សេងផ្សេងហើយឥឡូវនេះក៏អរគុណជាមួយនឹងម្ចាស់កសិដ្ឋានដែលលើកយកវិស័យកសិកម្មមកពិភាក្សាបងប្អូនតាមអ្វីដែលបងប្អូនបាននិយាយមែនគឺវាដី4ហិកតាដី4ហិកតាមិនអាចគ្រប់គ្រាន់ជាមួយនឹងបំរើផលិតផលទីផ្សាររបស់បងប្អូនបានគ្រប់គ្រាន់ទេបាទបាទហើយបើសិនជាត្រូវការដីថែមទៀតនោះមានន័យថាប្រជាជនយើងនឹងអាចកាប់ព្រៃបន្ថែមទៀតវាអាចខុសច្បាប់ធម្មតាប្រទេសនីមួយៗយើងមានព្រៃអស់យើងមានដីសម្រាប់កសិកម្មទូចតាយដែរមិនចឹងហីបាទអញ្ចឹងយើងអាចចងក្រងជាក្រុមកសិករយើងអាចតាក់ទងជាមួយលោកមេភូមិមេឃុំច្បាស់ចងក្រងមួយគាត់ឲ្យមានថ្នាក់ដឹកនាំមានប្រធានមានអនុប្រធានតាមក្រុមនីមួយនីមួយអញ្ចឹងទេយើងអាចយកគាត់មកបណ្ដោះបណ្ដាលយើងចង់បានអីយើងរៀបចំផែនការជាមួយគាត់ទៅឲ្យគាត់ដាំតាមផ្ទះខ្លួនឯងក៏បានដែរបាទហើយប្រមូលផលិតផលតាមភូមិវិញអានេះវាប្រសើរដែរហើយបើយើងមានដី4ហិកតាហើយយើងប្រើកម្មកបានតែ50នាក់ទេហើយអត់គ្រប់ទេតម្រូវការយើងមែនទេបាទបាទអញ្ចឹងទេយើងមានតែចងក្រងក្រុមកសិករដើម្បីផលិតមែនចង់បានចង់បានប្រសក់តាមប្រសក់ចង់បានត្រប់លើផែនការដាំត្រប់បាទហើយបើសិនជាយើងចង់បានដីពីជាសម្បត្តិសង្គមគិច្ចឬក៏ដាំសម្បត្តិសេដ្ឋកិច្ចទៀតវាលំបាកវាអត់បានទេយើងមានន័យថាយើងឲ្យគាត់ដាំតាមផ្ទះទៅយើងប្រមូលវិញអានេះខ្ញុំគិតថាល្អជាងគាត់ធ្វើកិច្ចការបានច្រើនទីមួយយើងមិនអស់ប្រាក់ខែទី2គាត់ចេះមុខរបរហ្នឹងគាត់ដាំនៅផ្ទះធ្វើកិច្ចការផ្សេងផ្សេងបានគាត់ចង់ទៅកោះលមៀតក៏កោះទៅមកថែតនដំណាំគាត់ដល់ពេលប្រមូលផលប្រមូលផលឲ្យប្អូនតែម្ដងតែអាចបាននេះអញ្ចឹងខ្ញុំធ្វើកិច្ចការនេះនៅតាមខេត្តគឺយើងក៏ចងក្រងបន្ទាប់ពីក្រមកសិករហើយយើងក្រងចងក្រងជាក្រមសហគមន៍ប៉ុន្តែខ្ញុំមើលទៅទីនេះវាមាន
สักการณ์ปุ๋ยละอ้อชี้ชี้ก็มันตาเตะไปชี้จนจานช่างช่างอยู่ขณีไปบ่าวมวยประดมปนัดยังกึศทายังอายเฟื่องตามยาลงไปผุ่มบานดำไหลยังอายอ้อยโคจีตีฟานแต่ก็เถื่อบานหน่อยก่อนมันจมหน้าสลบเตะให้ก่อนก็มันตะเถื่อไปเซย์หน่อยตาให้การโรงเรียนได้ไปเซย์เซย์จีดก็กัดบันทอยได้อันนี้คือเจ้ากูการมวยได้กึศยังกึศทามีนายวิสัยนั้นให้บังกองการพาลังเตะได้ละอ้อมาเจสเซ่ปล่อยแต่เป็นตีฟานก็ตามให้ตาบานให้นะยังโลกประเทศตีก็บานบ่อสายจูนนั่นนะไอ้จังบ้องจังจมเรียบทานในเพื่อนปอนเมียนยุนกาให้โกกาเฉลี่ยให้เมียนตุนจังหวัดละหอยนะปอนอาปีครูชมวยบ้องบานชมวยหนึ่งโลกประเทศตีกัศกรรมบานนะเจี๊ยบเซ่ในตีนี้ยมอ้อยโลกไม่คุ้มโลกอาบิบาสรกเมียนกาโจร่วมชมวยหนึ่งปอนดับใบซับซ้ายบ่มพกไอ้คนขโมยระบายยังในที่นี้บานโยดังนะเปียปอนจมูกนังการตัวบ้านปีเอาไว้ได้ปอนบานเถื่อเอาไว้ได้ปอนบานพอเราไอ้ไปชิวปรนในกลายนี้นะยังไงยังสมบัตินังจังนะบ้านบ้านขอบคุณบ้านขอบคุณให้ลองเนี่ยนางชมกุลนานมาไอ้น้องมือปราบบองมือตาปูรตายายมีโครนบองสตาบองจองสัวธาปอนสมนิสมปอนจีนียกาไหมเนี่ยอาเต้ยังสมตำนางเชียร์ปีปูรวัดบองมาเกี่ยนติดมาปอนปอนตำนางเอาเมียดาวิดาเซปีปูรวัดบองจ้าเจ้าครูมาเต้รวดบ้านมาแล้วบ้องในอุตลกฮะจ้าในอุตลกในน้ำมีภูมิเมื่ออะไรคนขโมยยืมกอดส่งสลาเรียนนะส่งได้ยังนี่ไงบ้องเมื่อส่งได้ตาได้ทั่วสลาเรียนบ้องอะไรบ้องสัวทัดได้รังไงนึงเมียนปนนะบ้องใจมาเจ้าชนะมวยได้นี่บ้องมานสำหรับเจ้าบีมนให้ยะจ้าอะไรนั่งส่งควีลมาเนี่ยจ้าบองคณะกรรมการอาดอมสายจิตนาหนึ่งนะจึงโลกอภิบาลสรกให้หนึ่งโลกภูมิบาลมนตรีปฏิฐานนะได้นี้ยืงมาบ่มราอ้อยสาเทียนนะนะบ่มราอ้อยสาเทียนนะคือสำหรับพระดอลต่ออ้อยสลาเรียนยังบองกระทาเลยนี้ไปชี้ปลอดปันนึงในไปขังมกโกนขโมยยืงเวียนเหม็นกะลอกระตินเนี่ยนะเวียนไตรตรีทอมทอดนั่งยังในนี้คือเขียนสมัยคณะกรรมการเจาะตะกำหนดปรุงนะกำหนดปรุงในนี้ก็ในตะโต้ได้มารอยหาใบรอยนี้ก็ในตะโต้ได้นะเจ้าไปยอปีรอยใบรอยจำลองบานเด้เอาคนของไงอันจังยังยกปรุงประตูดอกสตึงลำรองเตอร์ตอนนี้อะไรใดนึงมีปรุงประตูข้างหน้าคลาสข้างบ้องบ้องยัยไม่โคเตอร์ข้างการตัวไอข้างการช่วยตัวไอลูบ้องจ้อยข้างนี้มั้ยข้างนี้มั้ยบ้องจ้อยข้างนี้มั้ยเบยยืงยืงกูย่อ200 300ตำรองเตื้อเตื้อไอ้ก็มอยไปตู้ปีสำหรับไอ้ดำข้างไหลจอบขนาลข้างกาตัวหนึ่งสตึงข้างตะบงข้างตะบงตัวหนึ่งเชียบร้อนข้างไหลข้างไหลตัวขนาลไอ้ดำไหลตัวขนาลข้างกาข้างกาตัวสตึงกาสตึงบาทขังไล่ตัววิจิตรอดบาทอัดไอตัวขนาลตัวขนาลบาทเจ้าขังเชิงขังเชิงตัววิจิตรอดได้เจ้าขังตะบงขังบงวิจิตรอดได้จังใดนั้นโยปรบตัวสตึงเตอร์บาทนะจังใดสตึงจังใดสตึงนั่งเตอร์โยจอบสตึงนำรองเตอร์นะไอเทียบดาวสตึงตอนนี้ยังไงดาวสตึงบาทเกี่ยบุญรวยเยอะไอดำ
ดอกปั้นได้เหมือนแมนเอาตัวสตึงแต่ตัวสมาร์เชอร์ในจอบสตึงดีนะป้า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 ตกปริจิซูนตอนนี้มาไหนปั้นได้กรอนตะดาถัดตัวสตึงตอนหนึ่งตอนไอ้ดอกรีบจอมกลางยืนหนึ่งเต๋อให้คณะกรรมการไปโจขนมกำนันแทนนะพอเราเอาตัวสลารีได้หนึ่งอันเป็นปักฟอนเดนาเต้ได้ซาเทนับบอรอดให้ดักตัวสตึงเต๋อให้รีบจอมในคัดสนามนะเป็นนะภูมิบาลรีบจอมท่านนี่ป่ะแกปอนกางเงินนั่งเธอพลังปราบราดได้บันชวนหล่อตอนนี้มันมองเอาคนไอ้ดำเนี่ยนะชั่วกึมบุญนัดมาเรื่องไอ้มาบอกมั้งกึมบุญนัดมีเนี่ยนะงวยเก่งคลายนึกอาเตะเบอร์มีเตะได้เบอร์อ๋อเด้เฮ้ไงนี่ไอ้กูหล่อไหมเจ้ามาต่อที่มันมาบอกสู่เรื่องไอ้เรื่องยมสีชนูชูชายใดคันไหนมาอัดหรือเกียรติยศเกียรติยศยมสีชนูชูชายใดไอ้ดำชูชายไอ้เนี่ยนาชมูปุกรอยตะกรอยตะกรอยมาเต้ก็อัดบานมาเลยบองไม่ปอกกัดแต่เนี่ยแต่นอนเต้ากัดนับหนุ่มปิงจังบ้านเกย์จะเปียกปอนประมาณเรื่องนั้นยมบานชูชายให้ยมตูตัวตูตัวเต้กับตูตัวไอจอมมาซาให้ยมตูตัวจะล้อมลุยเราไปจะล้อมลุยยมส้มกับตูตัวมาดองตีนเกิดทำไหมไปให้กับอัดตะตูโยกาสนาสมรวักยมตีนในกี่เปียปอนประมาณมาปอนประมาณร้อยดอลลาร์ตีนไอทั้งกอดเมียนอะไรทานในตีนิเต้เมียนไอ้ดอกเมียนนะบ่ากอดสามเอาตีกอดสามเอาไอ้ดอกกอดสามเอาบ่าเบอร์เซนยี่กอดสามเอาชี้ไอ้เมย์ป๊อกนะบองหนึ่งปรับตึงเมย์ป๊อกให้หนึ่งลูกเมย์คุมในเปย์เด็กกอดเมาป้อนเตรียมมีจีจะบอกป้อนให้หนึ่งกอดนะบ่าปันได้บองก่อนปรับตีนะมีเรื่องคลาอันนั้นเรื่องคลาเท่บองเหมือนยี่ป้อนเท่กี่ไอ้เลยกรุบให้สลับเตยใจอ๋อเตยคลายปปุ่นครั้งทักเกมตอนไอ้กรุบปีเกมดองเตียนให้ดาวปีจังเตยอัดเตี้ยเตยปันได้ทักเกมตอนกรุบตอนกรุบกาปัดยังเยอะเตยใจอ๋อให้นั่งดาวปีปปุ่นตรอมบ้านเด๋เบอร์บองไอ้เตี้ยตาหนึ่งบ้านจะเปะลุยเตี้ยบ้านตุกชมเตยเตยดาวเตยเตยมาคางเตี้ยก็ทักชมไอ้กรุบไปตามไม่ได้จะเปะอังกัลไอ้เจ้าลือทาเออวิทยาลุ่นพร้อมซองได้เตะมาขยมซองนะกงนะอุ่นนะกงขยมซองกันสายดอกประหยัดอาโจ้ของแหลกขนาดนั้นมองยีสกัดไปจ่อเรื่องนั้นยมบานตือสมรู้จมูกกอดดอกเตะมาดองหายกอดตัวสกอลจำนวนใดบันใต้กอดตัวสกอลจำนวนลอยดอกเป็นจังเต้ขยมบานหนึ่งเชิงกอดหมกเป่าดอกเป็นจังเชิงกอดหมกเป่ากอดตัวตัวสกอลจำนวนลอยแต่ก็อัดตัวตัวสกอลจำนวนลอยเออจำนวนใดบาทอัดประบาทเตะอะไรบองกระทะอัดประบาทเตะสระบองนะบาทอัดประบาทเตะยุติท้อกาเปิดวิตรัยตะมีนตอนบาทกาเปิดคือเนื้อประกอบที่เนื้อมาจะเหี่ยงไงบริษัทอย่าปอนเหมือนตอนตัวตัวบานตอนนี้บาทยังกาเปิดคือปอนเหมือนตอนตัวตัวบานแมนบาทแต่มาคางเตี้ยด้ดังฉบับนะบาดังถ้าเอาเลยนึงกว่าบาตอนบาจังมาคางเตี้ยก็ดังฉบับได้บาเนาะดังท่าประกอบเจี๊ยมเอาเหมือนกรุบนึงคือวิอาจุดทอสมัยออนไลน์ไงบาตอนนี้บาได้บาจังนำใบบองทัวการเงินนี่บ้านให้ดอยโอนบ้านบองหนึ่งปรับตะลุกมีปอบาเนาะปรับมีปอบองนึกลองมาบองดอกสไนบองไตจะบองโอนยืงโลกอ๋อโลกธาตุแล้วเบอร์ซันเยมันโปรมตัวสกอลในการเปิดเด็กเข้มอ้อยสบอกบ้านตอนนะบ้านจะรักระบอบชนชีดยืงมีนเพียบจะจัดนะบ้านให้มีนจิ๋มเนื้อนะตะเลือบอลบามตอนนี้บ้านไอ้ตาเออจังเบอร์ซันเยมาคางเตี้ยเกทาเกเบอร์ซันเยเกทาเกเอาไอ้หายอันนั้นป้อนเตยเบอร์เตยตัวตัวเยอะใครเบอร์ป้อนทำมันตอนเอาเทปประหยัดเกี่ยวอุ่นมาลองที่เกี่ยวป้อนสปอตนะยังเห็นตัวตัวยังบ้านบองเยียห้อยปันได้ไปคลาคมสปอตมันปีนนะได้บูลไฮได้บ้านบองเยียจังเบอร์เซนเยกี้มันตอนเอาป้อนตายมาลองนู่บองอัดปลาปีนึงตีตอน
ปันใต้ดาซาตะเก็บบ้านเอาโอนให้มีการตุ่ตอดคะแนนมาดองรุ่ยจะหายบ้านยี่บ้องปรับโอนเนื้อเปียไปทางดาวใหม่ใหม่นี่ตอนยังเรื่องปัดคือโอนดังใช่ไหมปันใต้ไว้เดี๋ยวโอนมาสนุปบ้องดักคาดคือบ้องตะดอกตอนบ้านบ้านดาซาตะเพ็กกี้มาค้างเตี้ยมันม้าเขาไม่บ้องไปจับเอาหายปันใต้เลยนี่บ้องเตี้ยเรื่องนี่บ้องนึงมันเชียร์ตรังแต่ลูกมันป๊อกให้นึงลูกมันขมดาวใบหายป้อนจมูกนึงมันจ้ามันเนี่ยเทียดมอทุกการสำรองสำรูนเชียร์สกอลตัดสัญญาณมันนึงมาค้างเทียดเอสกอลยังมันสกอลนายปราบนะปราบท้ายกจมูกได้แต่บานชุกตุ่มหุ่มได้แต่บานชุกก้นจมูกนึงตำลายได้ขนมมือหัตตาวิจังจะตำลายลอยยังดังจมูกลอยหายไปแต่ป้อนบานตัวนู้นมีสิ่งเย่จมูกเกเรบานตัวประมาณประมาณเป็นนู้นยำตัวเลยอัดบานสิ่งใหญ่เตะให้มุ่งหนึ่งเพื่อนั่งยำบานเพื่อเกิดสิ่งสัญญาเรียงกอดให้หนึ่งขยำนั่งนู้นปอกได้ไอ้ดำปัจจัยเนื้อเป็ดได้ตัวเลยเนาะปอนตัวบานประมาณประมาณเนาะกอดเนี่ยตัวเสียอ้อยหรือก็ยื่นตัวเสียขลุ่นไอ้อัดบานหรือก็มีลีลาซอยในขนมนุ่งอัดบานเลยละเขียวซอยเตะไอ้ดำเป็นนั่งได้บองจองดังอ่ะวิ่งประกาศเชื่อเบอร์ซึ่งยีเนี่ยตั้งปีเนี่ยมวยมีนกำหนดมันตรองคือตะดาวเนี่ยได้กระดาวคือกบานตั้งตอนนี้ไอ้ดังยังสมกับตัวซะเปย์ได้นอปอนั่งยังสำรับสำรวจก็ท่าบริษัทก็อัดตัวสกอร์จำนวนใดเต้ยังสมท่าสมเอาเมียนจำเนียงก็จบพอเอามาซาตีดใต้ก็อัดพร้อมตัวโยสำนาบอกยังวิอัดไอเต้ยวิการเปิดในตะขนมดังเต้ยวิปรัวไว้แต่ปอนบานปราปราเชียมันเชียวบายเตอร์ชุกชายใดนู้ได้นู้วิอัดรูนเต้คือปัญหาคือวิมินปรุมให้จังอาจเอาจุดนี้ติดจอดบ้านให้คนใจตะเคยกลับตีให้กูปซ้อมจมูกหนึ่งกาสันยาขังดามขนมหัตตาชนูประมาณนุกุลได้วิจัยจีจำนวนลุยกลายวิดังจำนวนลุยให้ยอดตะดอจำนวนลุยได้ปอนมาตัวนึงตื้อวิควาวิเลือดหรือวิไม่คือยังดังไปดงตอนนี้จังเชียบองส้มอ้อยก็ไม่มีการรุมโลบหรือก็บอดทะเลตุ่มนกจัดตอนตรายหายกอดมาสูนอมตอนนี้หนึ่งหายเธอกันจันยางจังบองอ้อยมีป๊อกจมูกหนึ่งอมบืนนั่งมีคมนะหนึ่งปีเด็กเคยเมาปอนหายมาปรังเมาให้เจ้าเธอการสำรองรูนะก็มอยเมียนกำปีไปเรียนเตอร์ไทยมกได้ซาเรื่องลุยแต่ตัวนี้ตอนนี้บะยืงแต่ตัวหายยืงกับโยไอ้บะยืงมันตอนบานแต่ตัวเล็บปลาตายยืงมันตอนบานแต่ตัวเต้ปลาหลักเขียงไทยปนในปนนอกตอนนี้ปนใต้เนี่ยได้ท่าจูลโอนนั่งตาเกมีลัดเพียบเต้รือก็คณีบักกระปงลงกือตนาตนาเย่บานเราตะดอกกระบอดกันสัญญาก็มาจากจังกาตัวเรนได้ยังก่อนมีลัดเพียบเต้บาดบาดยังว่ามีลัดเพียบสู้ไล่ยังเชี่ยยกยนกาบ้องยาตะปลาให้ไปจับปัญหาหนึ่งนะปกติตามตุ่มซ้ำบองจองสู้ไอ้ถ้าคราวปีไอ้บานตุตัวเตอร์เคยมีจีนี่เวียเมียนกาขอกนู้คราวอยากไปประมาณไงในการตัดตัวอยากไปมูชนำบุญไข่อ๋อเต้ต่ำนักเคยยังไม่แย่อ่านนั่งแต่ตัวเพลียมเขาเกยต่อมาเมาองคราวเกยดังไงเบื่อคราวอีดอมาชนะบุญไข่วันนั่งเขาเยอะดอยซาแต่ขยมชูชายได้มอกไม้เนี่ยชูชายเกยได้เกยคราวเตี้ยได้ตู้เชียงพอกอดให้ต่ำไหลเตี้ยเชียงพอกอดเราไปให้กระลุยบานอ๋อเต้อ๋อเต้ออนไอเธอนั่งเขาหายออนไอเธอนั่งเขาหายนะป้าอ้นกูเกิดนะเอาไว้ได้วิหัวตะหายตอนเอาไว้ได้วิหัวตะหายให้เชี่ยกับห้องระบาดยืงป้าอ้นมันเลยเจ้าเตยเชี่ยกับห้องระบาดยืงรูปป้าอ้นชูชายได้เอเกย์หายกล่าวอย่าไปมาชนะมูลขายบ้านป้าอ้นตะเคยหนักของป้าอัดเทอัดเทยังบานเทนะอัดเทยังบานเทนะอะไรเมียนดาราตะเพียงมวยกุดมันเมนทาบองเมียนขนาดที่ชี้กับห้องระบอกลุนยืงเบอร์เซนหยิบปอนปัจจัยโยปิกิควาเมนอยากไปกล้ามาเมาปีเมาปอนดังไงหรือก็ดังเพลียมตามดองท้าใดนั้นชุบปันนั้นกำไรปันนั้นคือปัจจัยเขาให้มนุษย์ยังเตี้ยลอยเกยยังตะวอดได้หอยถ้ายังชุบบานประมาณคนนั้นจำนวนกำไรขนมหัตตาประมาณตัวนี้อาเต้ถึงยังกาเต้ตาสกจัตเตอร์ตักเชียร์ไอ้ปัตย์ก็เนื้อตามันพร้อมยมสมทานสนมพ่อทายก็กระซาลางเวงไอ้ดอม
ปันได้ปอนเวรยะไปอยู่นะเวียมันชนะมูลใครเนาะเออโอ้นายบกโอนไว้มีจังกับล้อแต่เฮ้ยอ่ะไอ้จำนึกเคยมาตีลอยใดเกี่ยงกาตีแน่บองปราบนะกาจองบ้านหรือก็กาเตรียมเตรียมไปคลาปอนกับเธอบัดบองทำลายครูนไอ้ตัวนี้กาหน้าเชียงมาชนามให้ปอนจำมาตีลอยเกี่ยงเวียบัดทำลายครูนยืงไงบัดทำลายครูนยืงกันลิงดำรองตอนนี้เออจังมาเชียร์กับนัดบอลบองกอมตีไอ้กอมตีไอ้ก็มอยบัดบองทำลายครูนยืงนะตอนนี้เออตาปันนึงจ้อนะกอมไปตาไอ้เบอร์ไอ้ตาดอกเบี้ยไม่เบอร์เยอะเบอร์มาชนะบุญใครตำนักเทิงมาตีกี่ไงนึงไอ้บองตะเทิงไหมฮะดอกเบี้ยไหมเปล่าเปยืงเนาะยืงเตียลุยเกมไม่กลมวอได้นึงชิบ้าทามีนปันนาปันนาคนเตยจะโยบิเกตะกิดลุนไอ้ฉันน่ะแต่ตะกิดลุนไอ้ฉันลงงนะลงงนะลงงนะบองเย่ขนมธนาจีบองไอ้เจ้าไอ้ลงงนะตอนนี้ประหยัดปุ่นสุดใดเอาเนาะเธอจังเวียนปุ่นเนาะเอาประหยัดปุ่นสุดใดเอากรมปราบไอ้ปุ่นดังแต่บานให้นะเอาเฮ้ยตื่นหัวไปตื่นหัวอ่าอ๋อให้ไอ้นาสินาเออมันรองจำสินามาเด้บอกสินาไอ้นาเนี่ยนามันทาสินาจะเปียลุยมันมาได้หมดประจบเรื่องเอาไอ้นั่งจะเปียประมาณชั่นน้ำเอาไอ้ติ๊กมันชั่นน้ำประมุ่ยคายมันมันชั่นน้ำบูนนี่ล้างมันชั่นน้ำประมุ่ยบูนชั่นน้ำไม่บูนอ่ะบูนชั่นน้ำไม่สินาไม่ไปเบอร์เรื่องไอ้น้องมาบอกสู้เจ๊บอกแม่ก็ทำบอลกี่โจติงเมาส์กี่โจติงเมาส์บอลนั่งผมดำริกดำริกให้ติงปุ้ยริกก่อนให้จูเอลก่อนตั้งดำตั้งไอ้ดึงมาเรียลไปเรียลพรำกะจังนั่งผมซองก่อนอ๋อพอให้เจ๊ไปบอลหน่อยดอกพรำร้อยให้ผมก็มันต้องทำมันซองก่อนนะครับปัดเอาไปได้เดี๋ยวถ้าดำตัวไปขาดใจไปผมตระเลยมองดำอะไรบางชูขี้นี่ติอ๋อมาขาดขาดขาดอะไรบองสุสันปอนเพราะขนาดถ้าปอนจะเปียนั่งตายจะเปียประมาณจะเปียกว่าแปดร้อยจะเปียแปดร้อยไอเจ้าคานคานซองอยู่นั่งล้างดำมาปอนไอโยกาหรือก็ไอเต้หรือปูกับเปิดจุเปียนซอลมาปอนนซอลบุญลินเชียงบ่าวการนังไปอ๋ออย่าเรื่องอ๋อนั่งคือมันแมนจีเรื่องวอกยมตีคือกรรมกรจีเนี่ยทเวแต่คณีทเวหายอดเมียนลอยติดเตี้ยยมเนี่ยจังลอยเอาไอ้คณีติดเตี้ยวิ่งให้พูดมาเรื่องนั่งบ้องสู้หมาการนั่งไอ้เกย์ปอนตะตูลมาคาปีซีน่าบ้าบ้าตะตูลมาคาตะตูลใจคณีตัวเป็นเมาพร้อมอ่านคณีนั่งอะไรบองสู้ไอ้ถ้าปอนเมียนตะตูลสควอลเต้ถ้าซีน่าไปดามนั่งเมียนบานพอลเต้หรือก็ใส่ต้นหรือก็ไปคอยขาดหายบ้ากำลังปูลกรรมได้ฟื้นวิ่งจังให้เวียนเมียนคาคานจังแมนนะไปคลาป้อนก็เตยตะกิดได้นะยื่นเตยสำลังบองอันไม่เหลือยังขนาดเลยยัยนึกขนมธนะจีครูสายยื่นยื่นเตยมือนะอะไรสถานเพียบสีนาตาเมียนเดให้สถานเพียบป้อนยังไม่ได้เบอร์เซนอย่าป้อนเมียนลาตะเพียบปูเชียงสีนาป้อนบานเจงจังป้อนกระทานนั่งจีกระสอบพอบอนในป้อนจุยโกนขมูยื่นติดจ่อนายเวียบานเตยสลบเตยตีให้ยื่นมาอ่อยวิ่งให้ลุยนึกก็ยุ่งชนามหอยได้บ่าจูชนามาห้อยแต่ยมเตียก็ตัดเปลี่ยนเปลี่ยนนู้นแต่จำนู้นได้ลูกได้บ้านน้อยมันเอาอะไรบองสุสันอะไรสินาปอนในแต่ประกันยมเฮาถ้าจะเปียยังไงประกันยมเฮาวันดาอะไรสินาคือปราบบองถ้าแต่ปราบร้อยไอ้บ้านมาอาตุเลยมาป้อนน้องมาปีนาบ่ามาป้อนใช่ไหมนะตายเรียนอดีนกระดาษน้ำไอ้ยมปราบร้อยเราจังยมซองก็ไปป้อนเฮาเงาซองปราบร้อยตัวหนึ่ง
អញ្ចឹងបងគិតថាវិញលុយប៉ុណ្្នឹងឯងដូចអត់ត្រូវយកមកនិយាយទេទុកគ្នារាប់ទៅខ្ញុំអត់ដឹងមែនតើបងឆ្ងល់ណាឯងទៅយកមកនិយាយទៅស្អីលុយតិចតួអញ្ចឹងហើយបើតិចដូរមកគ្នាផឹកឬក៏ឈឺស្កាត់សួរគ្នាម្ដងមកកាលក៏វាអស់ដែរលុយប៉ុណ្្នឹងលោកពូសម្រាប់កម្លាំងពលកម្មលុយ4លានជាងធ្ងន់ធ្ងរណាស់លោកពូប៉ុន្តែកម្លាំងពលកម្មនៅពេលដែលឯងជួយទៅធ្វើនោះតើគ្នាទទួលផលទេខាងស៊ីណាទទួលផលទេខ្ញុំពេលទៅធ្វើនោះក៏ខ្ញុំទៅធ្វើដោយកម្លាំងញើសឈាមពួកខ្ញុំដែរហើយជាកម្មកោគ្នាចំណាក់ស្រុកមកធ្វើទៀតប្រហែលឆ្នាំហើយប្រហែលជា74ឆ្នាំហើយ4ឆ្នាំហើយអញ្ចឹងខ្ញុំទៀតគាត់រហូតដល់ខែនេះដល់ខែនោះមកមួយទៀតហ្នឹងមិនយកកណ្ដារាត្រីទៅនឹកឃើញលោកដើមអីបានគេតែនិយាយអញ្ចឹងបាទខ្ញុំទៀតគាត់រហូតតែគាត់ដល់ពេលនេះតែពេលនោះលោកដើមហើយតែឥឡូវចេះឥឡូវចេះស៊ីណាបងគិតថាស៊ីណាគាត់ទទួលគាត់ត្រូវជាមួយនឹងការជាពាក់នេះដោយសារតែពាក់ព័ន្ធជាមួយនឹងកម្រិតសេដ្ឋកិច្ចឥឡូវនេះដែលគាត់មិនទាន់មានគ្រប់ណាហ្នឹងហើយប៉ុន្តែស៊ីណាប្រាប់ថាជាពាក់តែ500តើអត់ទេលោកពូខ្ញុំទទួលច្បាស់លាស់ណាស់ប៉ុន្តែមើលស៊ីណាឥឡូវបើគេថាមកព័ន្ធតើបងថាម៉េចគឺกระดาษស្នាមទេហើយគាត់នៅតែបកកាយចលុងបរិចម៉ៅការហ្នឹង1000ចលុង1000ចលុងក្នុងមកចលុង3រៀល5កាក់អញ្ចឹងខ្ញុំសងគាត់នឹង3000ហើយ3000ហើយទេមកសង500ឬ5កាក់ទេតម្លៃចលូងផ្សេងតម្លៃពូជផ្សេងបាទហើយតម្លៃពូជនោះកាលនោះគាត់ចេញហើយគាត់នៅខ្វះខ្ញុំ4លានគាត់បានចេញបានចំនួនពាក់កដាលអស់ចឹងគ្រប់ហើយបងសួរសិនណារឿងនេះបងអូនទៅប៉ះតកិច្ចផ្លូវអារម្មណ៍គ្នានៅក្នុងពេលក្រោយនេះទេដឹងបានបងអូនលឹកលឿននឹងឡើងវិញខ្ញុំទាទុកពេលឲ្យគាត់យូរហើយពូទុកប្រហែលឆ្នាំ4ចាប់ពីធ្វើនឹងមកគាត់ចេះតែពេលតែឯងទារហូតហ៎បានខ្ញុំទារហូតទារហូតបាទស៊ីណាក៏ចេះតែលើកពេលរហូតបាទលោកលើកពេលរហូតលក់ដីបានលុយបានអីយ៉ាងហោចក៏គាត់ឲ្យខ្ញុំខ្លះអីអញ្ចឹងទៅខ្ញុំក៏ស៊ីណាឯងឥឡូវមានលទ្ធភាពទេបងសួរឥឡូវអត់តមានតាមមើលពុះនេះឆ្នាំនេះខំរិចវាគាត់ផ្លែតែលោកបានផលខ្ញុំសងគាត់ឥឡូវបងសួរថាឥឡូវប្អូនខាងនេះនិយាយថា1000ហ្នឹងត្រឹមត្រូវទេបងអត់ទេបងអត់ត្រឹមត្រូវពួកខ្ញុំឲ្យស្បាត់ក៏ស្បាត់ឥឡូវមានអីខ្ញុំស្បាត់បានពូប្រាំពូកំឡុងណែបងប្រាំហ្នឹងស្បាត់ណាវាមិនល្អទេអ្នកខ្លះឆ្លោះគ្នាពីរអ្នកស្បាត់ទៅឲ្យងាប់កូនងាប់ចៅអាគ្នាដែរមិនដឹងអីសោះនោះហើយសបត់ទៅសបត់ដើម្បីសបត់ឲ្យទៅងាប់អ្នកដតីក្រៅពីខ្លួនឯងព្រោះអារឿងនៅកន្លែងហ្នឹងពេលខ្លះណាកុំកុំយកអាហ្នឹងមកនិយាយអីមិនដឹងពលកម្មវាមិនមែនទៅលុយចេះលុយអីទេឥឡូវបងសួរសិនឥឡូវស៊ីណាថា500បងអូនថា1000តើមួយណាប៉ិតមួយណាមិនប៉ិតប៉ុន្តែខ្ញុំហ៊ាននិយាយសបត់ទៀតថាបើសិនជាខ្ញុំគាត់ចាប់លុយខ្ញុំតែ500ហើយខ្ញុំពលឹសដោយរកថា1000សូមឲ្យខ្ញុំស្លាប់នៅនឹងចុះបងហើយកម្លាំងពលកម្មអស់នេះគឺជាកម្លាំងញើសឈាមរបស់កម្មកោពួកខ្ញុំដែលទៅធ្វើបងវាអត់ចង់ឮពាក្យណាដែលមិនល្អណាឥឡូវចេះទៅបានឥឡូវចេះឥឡូវស៊ីណាឥឡូវបងឯងមើលទៅអ្វីដែលបងប្រុសនិយាយនេះឯងដឹកឡើងវិញមើលបើសិនជាគាត់ទៅស្បត់ស្បាយទៅហើយចេះទៀតលពូបើសិនជាគាត់គិតថាមានលទ្ធភាពឲ្យខ្ញុំ500ក៏ព្រមដែរបាទអត់អីទេពូរឿងអស់នេះវាយូរទៅហើយហើយខ្ញុំក៏រាប់អានជាមួយគាត់តាំងពីយូរណាស់មកហើយបានខ្ញុំទុកពេលវេលាឲ្យដល់ពេលនេះឥឡូវអញ្ចឹងក៏អញ្ចឹងឥឡូវស៊ីណាអអនឯងស្គាល់ទេអស៊ីណាអនឯងអាចទទួលស្គាល់ទេថាវិការ500ហ្នឹងបាទអាចទទួលស្គាល់ឥឡូវបងអូនអាចពជាពេលរយៈពេលប្រហែលខែទៀតដើម្បីយើងផ្ដល់លទ្ធភាពបានមើលបងសួររយៈពេលវិញរយៈពេលប្រហែលជា5ខែទៀតបង5ខែអញ្ចឹងបងគិតថាផ្ដល់លទ្ធភាពឲ្យ5ខែទៀតទៅ4ឆ្នាំយើងចាំបាន5ខែចាំបានទោះបីមួយឆ្នាំទៀតក៏ខ្ញុំអត់ថាអីដែរពូប៉ុណ្ណឲ្យតែគាត់ថាឲ្យខ្ញុំពូអត់ឲ្យទៀតសោះអត់ទៀតត្រឹមមកទៀតបានមកដល់ឯដំប្រដៅឆ្នាំអាតាឥឡូវបានហើយអញ្ចឹងឥឡូវស៊ីណា5ខែទៀតទៀតឥឡូវបាននឹងទៀតថាម៉េចស្ដាប់សិនអាស្ដាប់ឥឡូវមិនបាច់ធ្វើកិច្ចសន្យាទេឆ្នាំ2021ខែ5ថ្ងៃ5ម៉ោង5អញ្ចឹងតម្រងថាឲ្យឆាប់ចប់
บ้านนี่สินะบ้านบ้านบ้านลูกยายลูกตาต่อปีก่อนมาเพย์มวยขายปรามไงปรามเมาปรามให้เมียนมันดึงเตอร์ปรามเนี่ยที่เตอร์ตัวก็มอยกะไรกะลอยสำนักไทยละนะบ้านนี่ยังต่อหยาบมองออกปอกพี่ดันไปแม่เมย์ปอกมือพองเชียนนะมือปีเนี่ยน้องมองดอกหายตะกอนนะลุยปรามโรยตะประกูลอ้อยอยากไปปรามคายเตี้ยคือนู้ไงคายปรามไงปรามมองปรามให้เนี่ยตะโยน้องปรามเนี่ยเตี้ยเธอตามบองเจงมองหรือมองมองปรามโรยนั่งดังแต่ให้โซโจลดาวมือเตี้ยถ้าตะปรามเนี่ยไปกรอดดิมันตะก็เอ้ยเจตมีนในครูซายืงเนาะขยมกระทาเรื่องบ่อยืงได้จบเอาหายในตะบองปนไปเชียบรอดบ่อยืงได้เปะปอนเชมวยหนึ่งกาสนาสมป่ะกาสนาสมเชมวยหนึ่งได้ลมในฐานยังขยมสมอ่อยขยมปรับตะลุกไปภูมิคุมเอาหายมีแต่หน้าด่าเปี้ยประดังให้ขยมมาตอนดอกเลยเรื่องไอ้เรื่องตราเตอร์บองดังไฮนะโจลยุนกาตุลากานะมีได้มีได้กลายเป็นนังมีติดได้อ๋อไอ้นะอันจังเนี่ยในนั้นเสนเนี่ยในจำสลับต้องออกคนเดียวเรื่องไอ้ก็ดูเตือนมาก็ได้มาวินาอาตามาเรื่องมาตั้งปีเนี่ยนั่งมันใหญ่เรื่องไงย่อมมีปัญหาเรื่องพลังรังในน่ะในเวียสบายหรือปูตอนน่ะเวียสบายบ้านคนนมตุ่มปอหรือปูฮะนมตุ่มปอมันจะทลายอันนี้ในโอซาวมซองในนมตุ่มปอในตุ่มปอเวียสบายเรื่องไอ้น้องก็ย่อมเทวพลายนักน้องได้บ้านย่อมหรือปูประตูม้าเมียนจุดตัวคางตรงประตูกวาดอัดอ้อยชิมเทเวบุญลายใดยังวัดดังได้กระทาเมาเตียนต้องขี้หน่ะนะกวาดชิมัวตัวเมื่อสักสักอาเต้อะไรอมสุกอนไอ้ท่างูพอนหรอปูงูพอนนะจ้าเพียนนะเมื่อดังเทมเมื่อปอสลายบองสลับติ่งเมื่ออย่างไรนี่จะวายสลอกให้พุ่มบาลในที่นี้สลับอมสูมองมาสมกรุปแอดดอมอภิบาลท่าจะปูกันในกอดนั้นกอดบานติ่งได้พลองรังมาปัตย์ได้พลองรังบอกกอดนั้นคือสถานเพียบโดยขมวยปลอมซอมมันจังเมียนในท่าได้พลองรังนั้นคือนไปได้กอดตะชูปรุ่มสัตย์วิปปะจมูกในระบอบบอเนตเตยเจ้าตั้งแต่ดนตรีกอดปากไก่ท่าใดนั่นคือจะใดบอกก่อนจะมีในท่าใดกบาลโต้ดดอกตะกุตุยนั่นริทมตอนเจ้าตั้งแต่ขันโลกในท่าใดนั่นคือกบาลสมากระตุยบ่าใดเจ้าใดแต่ปัดปากกอดนั่นใดสมากระตุยกบาลสมากระตุยบ่าปัตย์ขันโลกก็ท่าใดกอดริทมบ่าให้เตะโต้จมูกในกิจการนี้มาเขียนบานนะตะเจจมุ่ยบอลใส่ได้ท่าเดือดซาแต่เขียนตรีจวบการบุตรที่จวบมาโอซามจมุ่ยชนะดังน้อมจังเขียนอตอนไอดอกสลายบานเต้จังตอนเขียนตลับตัวบินมาปันไตแล้วบอลใส่ก่อนมาดอกโอซามนี่เต็มดองมาผู้เขียนบานท่าวัสดุตลับตัวบินบานยิงจวบตัดดอกจวบมือเจ็ดสไลน์หาวเนี่ยเปะปอนดังอ้อผู้บอลใส่นี่ก็จะชวนรองครัวได้ผู้ใดก่อนนี่ก็ติดปีเกได้ทีจังเขียนตรีหาวเนี่ยได้มาจัดดามปีแค่ดามลู่อ้อก่อนนั่งอ้อก่อนตัวจะปรุงท่าใดปรุงบอกก่อนเราไปได้ก่อนลู่อ้อยบอลใส่ได้ปรุงตรำนาบาดำใบอ้อยกอดขันได้ชิบาร์ธาบัสัญญาได้ปรุงนั่นก็จะเอาถัดได้ปรุงตรำนังแม้นยังโยพลองม้อไทยเป็นเมียนละเอียงอย่างไม่บัสัญญาธาตรำละเอียงได้ยังดังอ้อยทวดแต่ตะโบนั่นคือละเอียงภายในจัดสมัยบาจัดสมัยจังยังอาจจะเจ๊กเฮจมวยพิกีขันนกบานตาคู่ทวดอย่างไม่เป็นไทยเดือดซาตะเขียมชั่วมันได้เอาตอนมาดอกบาเจ๊อะไรบองปรำนะอันนี้ระเวียงแต่ได้นั่นระเวียงแต่เนี่ยจบปรุงไหมบาเนี่ยจบปรุงเนี่ยจบปรุงអ្នកយកព្រមនេះយន្តការរបស់បងបងឲ្យអណៃយកយកប្លង់ទាំងពីរហ្នឹងតន់យកទៅបញ្ជាន់តន់ទេហើយជាពិសេសទៅទៀតគឺយកមនុស្សដែលពាក់ព័ន្ធដែលជាម្ចាស់ដីដើមទៅចងល់ព្រំណាបន្តែឥឡូវបងចង់សួរថាពីរហ្នឹងរំលោភចូលមួយអ្នកណាចូលទៅខាងណាដីបងស្រីដែលទិញគេនេះទិញគេនេះចូលទៅខាងដីខាងនោះ
บางมีในแต่ใดบ่บ่สไลก็บาโตจังก็ตุยริกถมក្នុងផ្លង់ប៉ុន្តែបងចង់សួរប្រមាណនៅដីទាំងអស់នេះបានអាស្រ័យផលហើយឬក៏អត់ដីនឹងគឺមានផ្លង់រឹងដីផ្លង់រឹងបាទអើគាត់មានតំណាំមានអីមួយចំនួនហើយខ្ញុំបានថាយើងនឹងចុះទៅមើលបងប្រាប់ចេះណាបងប្រាប់ថាពេលខ្លះយើងត្រូវយកផោះតាំងជាគោលនៅទីនោះតើមានដើមឈើស្អីដែលនៅចំណាំព្រំមិនចឹងបាទនៅពេលដែលយើងចុះចុះយើងដឹងទៅហើយតើត្រឹមណាទៅត្រឹមណាត្រឹមណាទៅត្រឹមណាមិនចឹងហាឬក៏ដីនេះនៅពេលដែលចុះចុះអត់ទាន់បានអាស្រ័យផលអត់ទាន់បានដាំដុះអីជាធំដុំយុទ្ធសាស្ត្របានជាប្លង់នឹងវាចូលទៅគ្នាដោយសារតែយើងត្រូវចុះទៅស្រាវជ្រាវបងតែអញ្ចឹងបានយើងគិតថាចុះទៅដល់ជួបផ្ទាល់ជាមួយនឹងម្ចាស់ដើមហើយខាងនោះហ្នឹងក៏ជាចាំនិយាយថាមេភូមិដែលទទួលបន្ទុកនៅតំបន់ហ្នឹងដែរបាទហើយគាត់អះអាងថាគាត់មកប្តឹងដល់សាលាស្រុកដែរគាត់ថាដីហ្នឹងគឺជាដីរបស់គាត់តាំងពីណាពីណីមកហើយធ្វើប្លង់រួចហើយដែរហើយគាត់ក៏មិនបានចាប់អារម្មណ៍ថាដីរបស់គាត់ដែលកំពុងតែកាន់កាប់ហ្នឹងគឺដីហ្នឹងគឺវាបាត់កន្ទុយចឹងទេបាទគាត់អាងថាសង្កល់ដីរបស់គាត់ត្រឹមហ្នឹងដល់ត្រឹមហ្នឹងឥឡូវបងសួរសិននៅក្នុងទំហំដីក្មួយស្រីនេះវា48902អញ្ចឹងវា4ហិកតា800ណា4ហិកតាជាងតន48000ម៉ែត្រការ៉េជាងណាបើគិតលេខមូលអានេះ48902អញ្ចឹងយើងគិតលេខមូលថាវា49000ណាជិត5តន់ណាហ្នឹងហើយអញ្ចឹងអូនឯងទៅវាស់នៅក្នុងដីដែលគាត់បាននៅក្នុងប្លង់នេះហើយគុណគូមើលតើផ្ទៃដីគាត់គ្រប់ដែរឬក៏អត់តន់តន់ណាជួងកាលវាខុសព្រំប៉ុន្តែវាវែងតន់តន់មកនិយាយអាចជួងកាលព្រំហ្នឹងវាអញ្ចឹងមែនប៉ុន្តែដីហ្នឹងវាវែងអញ្ចឹងផ្ទៃដីគ្រប់ប៉ុន្តែខុសព្រំពេលខ្លះណាអើអញ្ចឹងពេលដែលកូនក្មួយទិញហ្នឹងតើមានដឹងថាផ្ទៃដីរបស់ក្មួយហ្នឹងទំហំប៉ុណ្ណាទេកាលនោះអត់ដឹងហងលោកពូព្រោះខ្ញុំពឹងផ្អែកទៅលើប្លង់រឹងគាត់ចុចឲ្យប៉ុណ្ណាខ្ញុំគិតថាមានប៉ុណ្ណឹងអញ្ចឹងលោកពូអាចចោះឥឡូវអ៊ំសួរបើពេលខ្លះវាមានកម្រិតលម្អៀងទៅលើការងារបច្ចេកទេសណាជួនកាលវាចុចទៅជួនកាលម៉ាស៊ីនវា error វាអាចចូលទៅគេមែនតើកូនឯងអាចទទួលយកបានទេខ្ញុំទទួលយកបានប៉ុន្តែខ្ញុំសំណូមពរឲ្យគាត់ដោះស្រាយឲ្យលឿនតិចចឹងលោកពូព្រោះចាឥឡូវអញ្ចេះពេលណាពេលខ្លះបងខ្លាចម៉ាស៊ីនវា error បាទណាអាម៉ាស៊ីនអាចមិនមានភាពមិនប្រក្រតីខ្លះដែរពេលខ្លះមែនទេអញ្ចឹងហ៎ឥឡូវអញ្ចេះឥឡូវទី1គឺនៅទីនោះណែដីក្មួយស្រីយើងគិតថាដីយើងយកមនុស្សសងខាងមកគិតតាន់នេះខាងនោះខាងនេះខាងនេះអញ្ចឹង3នឹងត្រូវដឹងគ្នាហើយក្បាលទី1ក្បាលដីប៉ុណ្ណាកដាលប៉ុណ្ណានៅចុងប៉ុណ្ណាតាន់អញ្ចឹងយកសាក់សៃរស់ទាំងអស់ដែលគ្រប់គ្រងដីនេះមកស៊ូនោមតើក្បាលរបៀបម៉េចព្រមដីនៅត្រង់ណាតាន់នេះយើងយកអានោះមកនិយាយសិនណាបើសិនជាវាកម្រិតតម្រៀងទៅក្នុងការងារបច្ចេកទេសយើងយកការពិតផុសតាំងជាក់ស្ដែងយកមកនិយាយតាន់នេះដីអ្នកណាអ្នកនឹងយកហើយបើសិនជាកំហុសបច្ចេកទេសលំអៀងណាដីក្មួយស្រីពិតជាដីគេចូលមកដីក្មួយស្រីមែនម្ចាស់ដីដើមដែលមិនលក់ឲ្យប្រាប់ណាអានឹងត្រូវបានក្មួយស្រីហើយតន់ប៉ុន្តែបើដីក្មួយស្រីអត់បានចូលទៅគេទេប៉ុន្តែចុចនៅក្នុងប្លង់នេះបែរជាចូលទៅក្នុងគេអញ្ចឹងចំណាយរបស់ក្មួយស្រីឲ្យយកទៅរបស់ក្មួយស្រីទៅបានហើយណាតន់ណាហើយយើងតម្រូវប្លង់នេះឡើងវិញបរិការជឿអ្នកដំអភិបាលថាចំពោះករណីនេះអ្នកដែលលក់ទៅពងហ្នឹងគឺគាត់ជាប្រធានការឡាយអប់រំនៅជួរនិវត្តហើយខ្ញុំបានណាត់ម្ដងដែរដោយសារណាត់ហ្នឹងបងហូតសម្អាតដោយសារគាត់ជំនាញគាត់ត្រូវទៅថ្មដាហើយគាត់ខាងនោះគាត់ឈឺដល់អញ្ចឹងទៅកម្មវិធីដែលត្រូវណាត់ហ្នឹងក៏ខកខានទៅវិញទៅបាទអញ្ចឹងខ្ញុំគិតថាប្រសិនបើគាត់មកជួបគ្នាផ្ទាល់ទាំងអស់ខ្ញុំគិតថារឿងនេះគឺយើងអាចដោះស្រាយបានដោយសារតែគាត់សិនរឿងអញ្ចឹងមានអីបាក់ណាដីប៉ុណ្ណឹងយោគយល់គ្នាទៅរបស់អ្នកណាអ្នកនោះយកទៅណាឥឡូវអ៊ំដោះឲ្យកូនឯងប៉ុណ្ណឹងអ៊ំឲ្យលោកអភិបាលស្រុកហើយនឹងជំនាញខាងភូមិបាលណាចា៎កំណត់ពេលវេលាជាមួយនឹងកូនឯងដើម្បីយកទៅធ្វើឲ្យចា៎អានេះដោយសារតែភេកទីម្ខាងទៀតមិននៅទេខំអីអ៊ំឲ្យគេឡើងភ្លើមើលឥឡូវហ្នឹងណាបាទដោះឲ្យបានតោះនេះប៉ុន្តែដោយសារមកតែភេកទីម្ខាងហើយមានហេតុផលពីលោកអភិបាលស្រុកហើយនឹងខាងភូមិបាលហើយអញ្ចឹងខ្ញុំអ៊ំបបលរឿងនេះ
ដើម្បីឲ្យលោកអភិបាលស្រុកលោកមានពេលវេលាសមស្របមួយចុះទៅដោះឲ្យតោះនេះចាបើតែខ្ញុំសូមពេលវេលាមួយឲ្យច្បាស់លាស់លោកពូសូមពេលវេលាមួយឲ្យច្បាស់លាស់អញ្ចឹងលោកអភិបាលស្រុកហើយនឹងជំនាញត្រូវផ្ដល់ពេលវេលាឲ្យច្បាស់លាស់នៅពេលណាប្រាប់ថាឥឡូវថ្ងៃទីប៉ុណ្ណេះខែប៉ុណ្ណេះដោយរឿងសងលុយមកអញ្ចឹងហ៎ហាថ្ងៃ2ខែ2ម៉ោង2មនុស្សមក2នាក់ទៀតត្រូវទៅដោះដីនឹងនិយាយអញ្ចឹងតើតន់ទេពេកទេលោកពូយូរពេកយូរដែរថាឆ្លាក់ទៅនឹងពូពីហោទេអញ្ចឹងពូឲ្យលោកអភិបាលស្រុកត្រូវប្រាប់ហើយត្រូវសន្យាជាមួយក្មួយដាក់កម្មវិធីច្បាស់ពូគេសិតអ្នករវល់ទាំងអស់តន់អាចដាក់នៅថ្ងៃ5ពូថ្ងៃ4យើងជួបកម្មវិធីថ្ងៃ5ខែ1ហ៎បាទថ្ងៃ5ខែ1ថ្ងៃ7មករាអញ្ចឹងយកថ្ងៃ5ទៅចាអើថ្ងៃ5ខែ1ឆ្នាំ2021ម៉ោងប្រហែលម៉ោង1ទៀតអត់ទេឲ្យវាច្បាស់មួយទាំងអស់ត្មងដល់ខុសទៅ5បានហើយណាអញ្ចឹងបានណាអូនណាចាចាឥឡូវកត់ឲ្យនៅមិញកត់ឲ្យទៅថ្ងៃ5ខែ1អើប្រយ័ត្នកត់ប្រយ័ត្នដល់ពេលនោះភ្លេចខ្លួនឯងចាមកមកមានទេអស់ហើយណាខ្ញុំចង់ជម្រាបជូនចេះខ្ញុំសូមអោយបងប្អូនប្រជាពលរដ្ឋរបស់យើងនៅក្នុងភូមិណាភូមិស្ទឹងតាច័ន្ទភូមិស្ទឹងតាច័ន្ទលោកមេភូមិបាទដែលពាក់ព័ន្ធជាមួយនឹងខ្ញុំចុះទៅមើលតំបន់ខាងនេះដែលមានភាពមិនប្រក្រតីស្អែកសូមអោយជួបជាមួយនឹងលោកប្រធានមន្ទីរបរិស្ថានជាមួយនឹងក្រុមការងារហើយខ្ញុំនឹងណែនាំក្រុមការងារឲ្យធ្វើការជាមួយនឹងបងប្អូនរបស់យើងអ្នកណាខ្លះមកទាំង31អ្នកអ្នកណាខ្លះមានមកទេលើកដៃមើលបាទក្រោយពីមានការណែនាំរួចហើយទទួលបាទបានការងារខ្លះជាមួយនឹងលោកប្រធានមន្ត្រីបរិស្ថានហើយនឹងអាដាមសាយជាតិណាខ្ញុំសូមឲ្យបងប្អូនត្រូវតែអនុវត្តឲ្យបានលើកការងារនេះណាបញ្ហាពាក់ព័ន្ធពីថ្ងៃមិញដែលខ្ញុំចុះទៅមើលនេះវាជាភាពមិនត្រឹមត្រូវទេបាទមើលមានអ្នកណាតំណាងមួយឡើងម្នេះមើល31អ្នកហ្នឹងមានអ្នកតំណាងណាមានទេអ្នកតំណាងអត់ទេអ៊ំយកអ្នកណាចាស់ទុំបន្តិចកូនឯងក្មេងណាតែជាងហើយហ្នឹងណាលោកពូអាឡើងមកមកចឹងបើតវ៉ាមកមកសាយជាងអញមិញមើលពីចង្អាយភ្នែកវាចង់ធ្លាក់ម៉ោងស្មាននឹងស្មានតែ20ជាងអាម៉ាមីក្រូចាខ្ញុំជាតំណាងអ្នកអើបងប្អូនខ្ញុំ31អ្នកនេះដែរប៉ុន្តែពូសុឯងពីមុនកូនឯងនៅណាពីមុនខ្ញុំនៅកញ្ចេះតែខ្ញុំមកនៅនេះ2009មានផ្ទៃជីវភាពមកទេជីវភាពពេលខ្ញុំមកនៅផ្ទៃផ្ទៃមក20132013ចាច្បាប់ខ្ញុំបោះឆ្នោតហ្នឹង2ឆ្នាំ3ឆ្នាំហើយលោកពិតប្រកាសទេមេភូមិខ្ញុំមកហ្នឹងដំបូងខ្ញុំមកមានអីនៅទេខ្ញុំដើរនៅស៊ីប្រាក់ខែគេ2អ្នកដីពន្ធមួយខែម្នាក់បាន600,0002អ្នកដីពន្ធមួយខែបាន1,000,000តែខ្ញុំជីវភាពខ្ញុំអត់នៅយូរយូរទៅខ្ញុំសំធ្វើផ្ទះលីងឈើផ្ទះខ្ញុំធ្វើលីស្មាតាំងពីអ្នកដីពូនផ្ទះមួយអត់មានជួលគេទេលោកខ្ញុំអត់មែនបានខ្ញុំទៅធ្វើហ្នឹងតែធ្វើហ្នឹងអត់មានធំទេបានតែជីចិត្តសម្អាឬមហាតែប៉ុណ្ណឹងលោកព្រោះបានខ្ញុំហ៊ានទៅធ្វើហ្នឹងដោយសារខ្ញុំអត់ពេលខ្ញុំសុំគេឃើញខ្ញុំអណិតពេលគេធ្វើអត់ផ្ទះខ្ញុំនៅកន្លែងដើមជ្រៃហ្នឹងគេរុញកាប់មកសារហើយខ្ញុំអត់មានទៅកាប់ពេញត្រៀនទេគេអណិតខ្ញុំដោយសារខ្ញុំអត់ដីនៅគេឲ្យខ្ញុំនៅតែពេលហ្នឹងក៏ខ្ញុំអត់មានកាប់ដែរខ្ញុំមកដែរគេអណិតខ្ញុំគេឲ្យខ្ញុំនៅផ្ទះដីពូខ្ញុំហ្នឹងម៉មខ្ញុំទៅរកបានដីហ្នឹងថាជាជាង10ម៉ែត្រទេបានធ្វើផ្ទះហ្នឹងធ្វើផ្ទះអត់មានបានដឹកអីទាំងអស់ខ្ញុំលេងស្មាពេលថ្ងៃខ្ញុំស៊ីឈ្នួលគេយកឡើងខ្ញុំចាំធ្វើលីចើធ្វើផ្ទះកូនម៉ាណែកូន3នាក់កូន3នាក់ចាខ្ញុំធ្វើកម្លាំងខ្ញុំសត់ហ្មងសួរអ្នកភូមិទាំងអស់ឥឡូវមានដីហើយខ្ញុំមានតែដីធ្វើផ្ទះតែ8 10ម៉ែត្រទេលោកបង8ទៅ10ម៉ែត្រជម្រៅប្រមាណជម្រៅប្រហែលជា300 300 400ហ្នឹងអត់មានចកាទេតែខ្ញុំសុំដីគេធ្វើអាចុះ8ទៅ10ម៉ែត្រក្មួយធ្វើផ្ទះឯណារហូតដល់3 400ជម្រៅអូផ្ទះ
ខ្ញុំស្មានប្រវែងដីលោកពូដីធ្វើផ្ទះក្បាលផ្ទះក្បាលដីក្មួយមាន8ដំណម៉ែចាជម្រៅប្រហែល100ជម្រៅខ្ញុំអត់ដែរវាស់ផងលោកពូស្រែកហៅគ្នាលឺហៅលឺតាលោកពូពីមុន25តែខ្ញុំឈឺខ្ញុំកើតទឹកនោមផ្អែមខ្ញុំកើតបោសឈឺគេថាខ្ញុំងាប់គ្រប់គ្នាតែដល់ពេលអញ្ចឹងខ្ញុំជាពាក់គេខ្ញុំកាប់សងគេអំពិលមកហេតុទៅឥឡូវនៅសតជាង10ម៉ែត្រចាខ្ញុំចុះក្លឹកដំបាត់ទាំងតែ8 10ម៉ែត្រទេដីជំរកបូនមានហើយចាតែខ្ញុំអត់ដីចការនៅខាងក្រោយហ្នឹងបូនអាចធ្វើបានបានចំការចាបានតិចតួចហ្នឹងលោកពូចំជីវភាពអត់គ្រប់គ្រាន់បានខ្ញុំទៅធ្វើហ្នឹងហើយប្តីខ្ញុំគាត់ឡើងជួបលោកពូថ្ងៃមិញដែរប្តីខ្ញុំជាការពីហ្នឹងដែរលោកពូហៅជួបថ្ងៃមិញហ្នឹងចាខ្ញុំអត់សុតមែនសួរបើលោកពូមិនជឿភូមិអូសោកនឹងអស់ស្គាល់ខ្ញុំទាំងអស់ហើយបានចាបានហើយណាក្មួយនិយាយប៉ុណ្ណឹងពូស្ដាប់បានមានអ្នកណាមកទៀតតំណាងទៀតអ្នកណាតំណាងទៀតទេមានទេអ្នកដែលពាក់អ្នកដែលក្នុងចំណោម31អ្នកណានឹងមួយទៀតដែរបងមកមានប្រសាសន៍បងព្រឹកមិញទៅជួបម្ដងហើយបន្តែព្រឹកមិញទៅចាយអំណោយទទួលបានទេយ៉ាងម៉េចរឿងអីខ្ញុំអត់ដីនៅខ្ញុំសុំលោកពូដីនេះគេខ្វៀលនៅព្រៃសហគមន៍នោះប្តីខ្ញុំចោះធ្វើពូលកម្មកម្លាំងយឺឈាមប្តីខ្ញុំព្រឹកឡើងងើបដាំបាយឲ្យប្តីទៅធ្វើការហើយទៅពេលនេះមកគេខ្វៀលយកធ្វើសម្បត្តិរដ្ឋធ្វើទីឃុំទីសាលារៀនហើយចំពោះកូនចៅក៏វាមាននឹងអស់បើខ្ញុំអត់មានគេទេកូនម៉ាណែខ្ញុំកូន4នាក់រងឯនៅឯណាខ្ញុំនៅភូមិឆៃលោកខ្ញុំមកនៅ20ឆ្នាំជាងហើយប៉ុន្តែដីយើងមានប៉ុណ្ណាព្រៃសហគមន៍នឹងគេឃ្វៀលឲ្យខ្ញុំទេឥឡូវខ្ញុំក៏និយាយរឿងដែលទៅប៉ះពាល់នឹងដីសហគមន៍ខ្ញុំសួរមកកន្លែងហ្នឹងឯងលោកពូនៅដីផ្ទះហ្នឹងខ្ញុំឲ្យមានដីផ្ទះហើយរងថ្ងៃដើរនៅដីគេនៅដីគេយើងទៅយាមដីឲ្យគេឬក៏យ៉ាងអីខ្ញុំសុំជួលដីគេនៅជួលដីគេនៅចាពេលភូមិយ៉ាងម៉េចបងកូនក្មួយយើងមកនៅ20ឆ្នាំហើយអត់មានដីធ្វើផ្ទះនៅណាមើល5បន្តិចមើលយាមានអ្នកណាទៅពេលខ្ញុំអំវឿនមើលឥឡូវកូនក្មួយយើងវានៅ20ឆ្នាំហើយនេះចាអេដាមខ្ញុំសូមជម្រាបជូនអេដាមប្អូននេះដែលឲ្យខ្ចីដីដាំកន្លងមកគាត់មានដីតែអេដាមមានក៏ខ្ញុំមានបានមកហាត់ពីតែគាត់លក់កូនចៅគាត់វិញមិនដែលអត់ទេបងស្ដាប់សិនណាពេលនេះអត់ទេណាពេលនេះគឺខ្ញុំចង់ស្ដាប់ណាមិនមែនយើងមានហើយស្រាប់តែយើងយកទៅលក់ហើយដើរកាប់ទៀតទេណាខ្ញុំអត់មានបានកាប់មកខ្វាច់ដូចលោកពូអ្នកណាទៅកាប់ថ្ងៃមិញខ្ញុំអត់បានកាប់ទេហើយចុះមកប្តឹងនឹងរឿងអីខ្ញុំចង់បានតែដីផ្ទះនៅដីផ្ទះនៅចុះដីកន្លងមកនេះដែលយាយមេឃុំគាត់ប្រាប់ថាយើងយកទៅលក់នេះយ៉ាងម៉េចលក់អានឹងបានហើយលក់ឥឡូវបើសិនជាបានលើកនឹងយកទៅលក់ទៀតទេខ្ញុំអត់លក់ឯងលោកពូខ្ញុំចង់ឲ្យកូនខ្ញុំបាននៅអានឹងបើមិនឲ្យលក់តកុំឲ្យប្លង់កម្មសិទ្ធិអានឹងមានតែអញ្ចឹងឲ្យខ្ចីឲ្យខ្ចីឬតែអត់ដែលហ្នឹងបានខ្ចីឲ្យបានហ្នឹងបងឯងតែគេចង់បានដីហីចុះបើឲ្យដីនៅហីបើចិត្តតែធ្វើប្លង់យកទៅលក់អញ្ចឹងអាណាអង្គុយទៅឲ្យអស់ឲ្យកើតម្ដងនេះខ្ញុំអត់លក់ឯងបើម្ដងនេះមិនលក់មានតែកុំឲ្យប្លង់បងខ្ញុំអត់ខ្ញុំលក់យកទិញបាយហូមអញ្ចឹងទៅភាសានឹងអត់ត្រូវនិយាយទេភាសានឹងបងអត់ត្រូវនិយាយទេណាបាទអត់អីមានអត់ទេណាខ្ញុំនឹងឲ្យមេភូមិត្រួតពិនិត្យអំវឿនចាឯណាណាដែលកូនក្មួយយើងឲ្យហើយមិនមានការចេះរិះធំចេះរក្សាទុកហើយចិត្តឲ្យឲ្យលក់ឲ្យឲ្យលក់ត្រូវពិនិត្យបច្ច័យឲ្យបានច្បាស់លាស់នៅក្នុងករណីដែលខ្ញុំបានប្រាប់ពីថ្ងៃណាចាចាយើងក្នុងនាមជាឪពុកម្ដាយក្នុងនាមផ្លូវច្បាប់ផងក្នុងនាមជាឪពុកម្ដាយផងកូនខ្លះចែកគេឲ្យឲ្យវាយកទៅលក់ទៅលេងល្បែងអានឹងកុំឲ្យវាមានសិទ្ធិអីឲ្យវាគ្រាន់តែបានតែមនុស្សទៅបានហើយគាត់ណាមើលលោកយាយតាខ្ញុំនិយាយចឹងត្រូវខុសហើយបើឲ្យហើយគេទៅយកនាំគ្នាយកទៅលក់ឲ្យមកសុំលក់ឲ្យមកសុំតើរកដីតណាឲ្យ
ហើយចុះអ្នកដែលគេមានកំណត់មានទិយាគេបានហើយគេថែរសាទុកនោះតើគេមានអារម្មណ៍របៀបម៉េចជាមួយយើងអានោះបើនិយាយក្នុងនាមគ្រួសារវិញណាក្នុងនាមយើងជាឪពុកម្ដាយម្នាក់នោះចែកទ្រព្យសម្បត្តិទៅឲ្យកូនដូចគ្នាប៉ុន្តែកូនមួយនឹងវាចិត្តទៅលក់លេងល្បែងហើយចិត្តទៅមកអុកឡុកចង់បាននេះចង់បាននោះទៀតតើកូនដតីទៀតនោះដែលគេធ្វើល្អនោះតើគេមានអារម្មណ៍របៀបម៉េចយ៉ាងណាមិញពលរដ្ឋយើងក៏អញ្ចឹងដែរណាគ្រួសារយើងនេះក៏អញ្ចឹងដែរបើសិនជាយើងអត់យើងសុំណាយើងអត់យើងសុំហើយបើសិនជាយើងបានហើយយើងយកទៅប្រើប្រាស់ឲ្យមានហេតុផលច្បាស់លាស់តាន់ហើយបើសិនជាបានហើយយើងចិត្តទៅយកទៅលក់បានហើយចិត្តទៅយកទៅលក់តើអ្នកណាមានដីឲ្យយើងគ្រប់ពេលនោះសំខាន់ណាតាន់នេះខ្ញុំហៅចាំមក3អ្នកហ្នឹងតែមកគ្រូទេអីហើយចុះម្នាក់ទៀតទេមិនសមមិញដូចឡើងនិយាយម្ដងឬខ្ចីដីហ្នឹងហ៎ចាចាបានហើយចាំខ្ញុំបើសមមិញខ្ញុំប្រាប់មេភូមិឲ្យស្រង់ឈ្មោះរួចហើយណាបានហើយតោះបាទខ្ញុំបានប្រាប់ហើយអានេះគេមិនសមអ៊ំតោះស្រាយមួយមួយសិនឃើញទេសំបីតែប៉ុណ្្នឹងក៏ឯងអត់របៀបដែរឃើញទេសំបីតែកំពុងនិយាយហ្នឹងឯងក៏អត់មានរបៀបរបបដែរអញ្ចឹងហើយបើគេមានដីឯងអត់ដីបងមិនបន្ទោសឯងទេឃើញទេបងត្រូវហៅមកតាមឈ្មោះហើយហៅប្រាប់មកឆ្លើយមកសួរម្ដងម្នាក់អ្នកដតីតាំងពីការចាប់ផ្ដើមរហូតម្ដងម៉ោងនេះគេមានរបៀបណាស់ប៉ុន្តែឯងចូលមកទឹកក្រំអញ្ចឹងបាត់បងចង់សោបញ្ជាក់ពីចរិតរបស់យើងដែលយើងអត់ដោយសារពាក់ព័ន្ធនឹងចរិតរបស់យើងដែរពេលខ្លះបងមិនបន្ទោសទេគឺវាពាក់ព័ន្ធជាមួយនឹងចរិតនិងភាពផ្លៃថ្នូររបស់យើងការក្រនឹងមាននោះតើនេះបងអូនដឹងទេអឺរឿងវាអញ្ចឹងទ្រព្យសម្បត្តិវាកើតឡើងគឺដោយសារតែមារយាទទ្រព្យសម្បត្តិកើតឡើងដោយសារតែគំនិតណារឿងវាអញ្ចឹងតើនេះអឺបងអត់បន្ទោសប្អូនទេបងមិញអត់ទាន់ហៅប្អូនមកទេប៉ុន្តែប្អូនដើរចូលមកដោយគ្មានការអនុញ្ញាតបញ្ជាក់ថាប្អូនមានកម្រិតនៅឡើយទេទើបបញ្ហាគំនិតវិជ្ជានោះទាន់មើលអំបឿនឆ្លើយប្រាប់ខ្ញុំមួយម៉ាត់មើលនៅ20ឆ្នាំហើយអត់មានដីនឹងតើដីនឹងបានប្រមាណដងហើយយកទៅលក់ប្រមាណហតាហើយចាអេដាមអឺប្អូនមួយមកក្រោយឈោខាងលិចនេះគាត់អត់មានអីដែរគាត់មានផ្ទះមានតែកន្លែងផ្ទះតែគាត់អាមួយស្គមអាមួយធាត់អាមួយធាត់អាមួយធាត់ចាអាមួយស្គមនេះគាត់មិនមែនជនជាតិទេគាត់មកនៅអូសោមយូរដែរហើយប៉ុន្តែគាត់មានដីខ្លះតែគាត់លក់អស់អាយដំបានលក់ចាខ្ញុំជួយគាត់រហូតមកគាត់អត់ឃ្លានអង្គរហូបព្រោះខ្ញុំផ្ដាល់ឲ្យគាត់ដែរខ្ញុំជួយគាត់រហូតមកអាយដំគាត់មានបញ្ហាក៏ខ្ញុំជួយគាត់ខ្ញុំជឿហើយនៅតែគាត់ថាខ្ញុំអត់ជួយគាត់ទៀតកូនចៅយាយម៉ានអាយដំកូនចៅយាយម៉ានចាគាត់ប្រាប់ឯដំមិញថានៅឆៃលូកូនចៅយាយម៉ានកូនចៅយាយម៉ានបានអោះឥឡូវចេះណាឯងកូនប្រមាណអ្នកខ្ញុំកូនលោកពូហ៎កូន4ចាបងក៏ណប្រាប់ទេណាបើសិនជាប្អូនគ្មានការសន្សំចិត្តគ្មានកំណត់សន្សំចិត្តណាទោះជាអូនមានប្រមាណក៏ប្អូននៅតែក្រដែរតែបើគេមានគំនិតសន្សំចៃមានភាពលះលហូនមានភាពប៉ិនប្រសប់ទោះជាគេក្រយ៉ាងណាក៏គេនៅតែមានបានដែរចាំចោះណាខ្ញុំក្រតើអ៊ំបានអត់សួរឯងទេអត់តន់សួរឯងទេតន់ទេណាខ្ញុំនិយាយអ៊ំបានត្រូវពិនិត្យលទ្ធភាពឡើងវិញមើលថាតើទៅមើលដីនោះយ៉ាងម៉េចប៉ុន្តែករណីនេះខ្ញុំមិនតន់ថាម៉េចទេណាបាទខ្ញុំមិនទាន់ថាម៉េចទេដោយសារតមូលហេតុដែលបានដីហើយចិត្តទលក់ចាខ្ញុំមកហាត់ពីរហាត់នេះពូតើឯងចង់បានប្រមាណគេ20 30ទៅហាត់គេអត់មកខ្ញុំឃើញតែខ្ញុំហ្មង
บอุ่นจังบานโดยเกตอนแต่บอุ่นเตรียมกับนัดซ้อมใจเกมิ้นกีลูกเองบุญดอกหัดตาจับหัดจะเธอแจ้งมองเห็นคุณพรำจวนยิ่งบอุ่นเตรียมนะเพื่อสมใดบอุ่นไปคลากับบีมเชียมปลุกดักเกบอุ่นจำนะเพื่อแต่บีมเชียมปลุกดักเกนี้มันแม่นจะรักระบอกจนจีดยังเต้ให้ก็มันแม่นเพียบไทยทะนุระบอกมันดูได้ยังตะเห็นตัวสกอลในการพัฒนาคนยืงถ้าตายยืงบานเถื่อไว้คลาให้ยืงบานกึศกู้ปีปัญหาจูบวิสนาในอนาคตครูนยืงระเบียบไม่คลาให้เนี่ยเด็กเต้เด็กกินมีดบานตายกินกึศกู้ระเบียบไม่คลาปอนประจำตอนนี้จำแล้วบ้องจำเอาไม่พุ่มประเด็นหลับตะเพียบสันตอนนี้บานอันปอนขนมยำใหม่ตัวบ้องมีกูการุยให้บ้องจอมอนดีปอนไปมุดเนยนะยำนองนี่มาจุดวันครูตั้งปีชนามนาอ้อปอนได้จนเชียดแต่จนเชียดแต่จนเชียดดามตะโกลไอปอนตะโกลไอยำสมอัดฮะสมอัดตะสมอัดจ้ะจนเชียดดามเพียรแต่ปกมาได้ในรูเต้ได้ยังสลับอยู่ไว้นอกแต่ปกแล้วปกจ้ะโอ้นายปองปอนประมาณนี้ใบเนี่ยแต่สลับเนี่ยใบเนี่ยสลับมวยอะไรมีสนุปเปอร์ไอ้มาบองจังส้มหรือเอาไม้เราได้ยังมันสายพ่อเนี่ยเอาไปดามตะนาวได้พี่เตะเมียนเฮยเมียนเฮยมันติดกับยิมโจเลยปีมุนมาปอนเมียนบานอาศัยพ่อในเลือดได้กลายนาเต้บานอาศัยพ่อเลือดได้คางกราบกวาดสะกมแต่โลกคางตามีคมกอดโยวิ่งดอกจังมันเมียนได้อาศัยพ่อในครองได้สะกมกราบกวาดสะกมกราบสะกวาดสะกมจ้าได้แต่ได้แต่คุมมันเอาไอ้โคร็อกใช่นึงไงไอ้เจ้าแล้วได้นึงเยอะแต่เธอใส่หายไอ้เจ้าเบอร์มันตอนเธอใส่ปนใส่พาลต่อตะกี้ตื้อจ้ายิ้มลืมก่อนนะดอกจังยิ้มจังอัดดอกเตะปนจำนะจ้าเนื้อเป้ได้ยังดอกดอกรับนะได้นี่ยังเยอะแต่ปลาปลาชิบพาลไปใหญ่รูมจ้าให้เบอร์มันตอนดอกเตะเอาเบื้นเอาเตาบันดัดลัดเพียบจมูกโกนขมวยเยอะในจีจุดจีดาวตัวนั้นเตาประกอบและคณะอกอดบานเมียนไดทลีสำหรับประกอบประการพันเลือกกระปุกจีบผิวกอดตอนนี้วันใต้ขยมตาสัญญาสู่มวยฐานในตีนี้ปียูมาหายหายใจก็ยืงอันเมียนไดทลียมเมียนไดมากระไรปัตย์ยมส่งไดลูกตามีคมตั้งขนำปีปอนดอกแต่ก่อนอดบานเอายมเพื่อก่อถาใดนั่งกิคลุมตกจังยังมาเรียนเพื่อกับท่าเพื่อต้องคลายกิจจับกิจจังยังกันเรียนลุยตัดดอกเตะจังยังมาเรียนตัดกาเตะแต่บองยังตัวเธอหลักบาทไทยบองนะบองยังมาจันท่าแต่เธอในนะได้ทางได้ตัวมกวดได้ปัตตาได้น้องได้ฉากคุมได้ดูก่อนเตะได้การได้อะไรพ่อการชั่งมันบองเกาเจียงเราไปก็ได้ยังมาเรียนเพื่อเตียงยังในจนเชิดตามมินประมาณอมเบือนบองโอนจนเชียดดาวเยอะแต่ควาดได้นึงเป็นประมาณเนี้ยจะบองเอาไอ้ปนัดลาตะเพียมือนะในขนมกันในโอนได้เชี่ยมจ้าได้จีจนเชียดดาวในทีนี้ตอนนี้จะบองเอาไอ้เมฆคุ้มกอดปนัดสันนะปนัดลาตะเพียมตอนนี้หนึ่งหายปันใต้ก่อนบองปราบเต็นนะได้จีจีบดนะการนายังบานได้หายยังเหมือนจะทายทวนให้ยกเพียบพาวไปได้นอกในลูกบานกระไรท่าด้วยลูกชีวิตคนไอ้จังได้ชีวิตได้จิตลุยได้จิตมรดกบ่ยังเมืองงี้ได้คือบานกระไรท่ายังเมืองงี้ครุบจมน้อยจะบองบานปรับขังเลยนะได้ชีวิตนะเมียนได้ให้ตระเจทายทวนทายตอมและสายบานตอนนี้อะไรบ้องตัวสำนักปอนนะบ้องหน่อยปอนเป็นอันติพิบครั้งนี้ปอนจีจุนจีดในที่นี้ตอนนี้ให้หนังอ้อยโลกมีภูมิคุ้มเป็นดัดลัดติพิบจะสลายให้หนังเถื่อกาเรียกมาบ้องวิ่งนะอมเบือนให้ขย่มหนังสมโกกาติดตามสัจจบับนะบ้านให้จังนะเป็นนาทีอ้อยเนื้ออาคิวเอาไว้เดี๋ยวปอนบานปราบบองบองดังรุ่ยตาหอยปันต้าเอาไว้ได้จิตตุกขมหอกได้บองบานปราบจิตไงคือนอมคืนนี้เตยปนเด็ดลางเวงสายบองอ้อยจิ๋งเลี้ยง
นึ่งทุกการจะมุ่ยหนึ่งปูโอนโอนตอนนี้จ้าบ่าบองก่อนปรับปนังสัญจรตอนจ้าใส่บองเอากิจทุกการเอานะเออหยุดออดแม่นมาลูกปูมันสมบ้านให้จังเออคนเวทีเต้มาจอบบ้านให้ตาเรื่องไอ้เออยมเมาย่มสมดทลีปูดอกมาดนนะย่มเลยกินยังรุกดยังไหมย่มสมดอสไรพอปูรังไงในนะย่มเลยกินยังรุกประล้างยังไว้ใบตัวสีชโนเกให้มีนับเตะหรือก่อยจะมีนับเตะสีชโนเกจังสีชโนเนี่ยนะสีชโนดาวจำตะลงจังดอกลมีปูเมาปีนะย่มเมาไปเปรย์เวเมาประมาณชนะไหมเมาอยู่ได้ลูกปูตั้งมีโยมอยู่เปิลไปชนะมันเออบันจีนโทษไปมันเออตอนเตะนะการเงินนี้บองอัดตอนตัวมวยอย่างเตะปีโปรบองมันดังปีประวัติเจริญและระบบปอนการน้าบองเถื่อการสำหรับจัดวิ่งไอ้เขาจังบองประกอบการเงินนี้แต่เอาลูกไม่พุ่มลูกไม่คุมนะให้นางลูกอภิบาลสก็คือบองบ้านนายน้อมยนต์การนี้ปิดท้ายรุ่ยหายนะยังปอนรองจำตัวหลักพาวเวอร์เซนยี่ปอนปิดประกาศที่อัดเมนูพวกมาได้ในทีนี้กินหนึ่งประเด็นคืนให้กินหนึ่งประดาลแต่ตามแปะพอตะลึกเลยฉบับนะโดนนะเออบ้านมาบองปอนยื่นต่างอ้อได้เมียงกาแปะป้อนชิมวยหนึ่งกาอัดนะขยงบ้านได้ยื่นหนึ่งกาต่อยโลกอภิบาลสก๊อตโลกไม่คุ้มโลกไม่พุ่มระบายยื่นรุ่ยหายนะเนี่ยอัดเป็นประกาศหนึ่งเตยตัวบ้านในขนมจับในนะตื่นเลือดฉบับได้เตยกำนัดนะเนี่ยได้บ้านแบบปีนกับปรีอาณาทับไตเด็กครูนเองเตยดังครูนให้ถอยก็ม้อยเปียกป้อนตื่นเลือดกลางเงี้ยอันวัดฉบับอันมันไม่นี่เขียงเป็นจัดนะชิมวยหนึ่งเตยสำนักต่อได้กอดบ้านกึศปิจูปุสนาบองปอนปิจูปรอดในกลายนี้จังในกลายนี้เนี่ยได้มีการโคชกงกลองเมาช่องกระทัดมันจานได้คือติดตู้พอได้เพื่อไอ้มีการโคคาดที่มวยหนึ่งบัดบ้องที่มวยหนึ่งต้นที่ทอมจีดจังคือสมัยมีการเป็นนักปิจัยหลังวิ่งหายก็มีการโคชกงต่อติดติดบ่ผมลูกสาวคือเตยตาอันวัดฉบับหายมันไอ้ปัญญาปัญญาไอ้เพื่อผมเปลี่ยนให้ขาดบ้องพอลไปยาวจีดพอลไปยาวปฏิพอลไปยาวมูรทานในที่นี้ปะพอลจะเลือสกปรกนั่งจีบเพียบไปเชี่ยวปรอดได้แต่ตัวจมโนลพระจมโนลการรู้หนึ่งการเลือกกับผู้จีบเพียบโดยซาแต่การประดับบ้านปิดทองไปเชี่ยวแต่เนื้อตีนิตีนะเข้มส้มหยิบเรียบจูนแบบปันดังจ่อมีแต่นาประดังไอตีเต้เลือกใดตาเรื่องใดอ่ะอาเต้นในนงไงในนงไงเรื่องใดได้อัดใดอ่ะเข้มปราบตะเมพูไม่นะบะซั่นยีบ้านใดให้น้องคนนี้ตะลุกผักสราบ่ให้กิมเอาจิติน่ะតែบะซั่นยีบ้านใดให้ยอตะตุกควักปดประกาศนึ่งត្រូវទទួលបានตอนนี้ខ្ញុំសូមបងប្អូនយើងរក្សានៅតម្លៃនេះដោយចំពោះនៅភាពថ្លៃថ្នូររបស់ជនជាតិយើងគ្រាន់តែចាំមួយម៉ាត់ថាដីជាជីវិតទឹកដីជាជីវិតណាខ្ញុំគាត់ជំរាបជូនប៉ុណ្ណឹងហើយពិសេសទៅទៀតគឺយើងត្រូវចាំถ้ายืงการเมายืงเตยตะเมียนจำนายในการซองก้นในตึกได้กับนายตะบอกยืงนะเพื่อใส่กระดอยตะกึศปีการซองก้นในตึกได้กับนายตะบอกยืงไว้ได้เปียกป้อนจมูกในการบำเพ็ญบำเพ็ญเตยบุญชุบอันนั้นช่วงจิมเรียบจูนแบบนั้นนะอันนั้นก็เรื่องแบบนั้นดำไปเอาจนเชี่ยตะบอกยืงเมียนพิษกรมกลางกีดังกีลือตัวแต่ยังไทยระซามรดกโดนตาบอกยังนี่ไอ้บ้านได้ในตามบรรดาประเทศกิคมิ้นบรรดาประเทศยังมีโดยเชี่ยสมบทปรีนะเปียกปอนจมูกหนึ่งทอมชีตต่างลายต่างกู้หนึ่งครั้งคมโอซามนี่เวียปนันนะยังสมัยมีการเจ้าร่วมจำในต่างออกนี่กรมโดยซาแต่ชนางยังมุ้ยใบยังมาชนางกระได้ยังบ่มพลายบ่มพลายดุยังเหมือนแมนจีจุนชีตจะบอกยังทีให้ยังก็มันบานซองกุนในตึกในกับนาจะบอกยังได้เข้มส้มจิมเรียบจูนแบบนั้นให้ส้มจิมเรียบจูนในฉบับไปเชียร์กาปีเนี่ยมุกเนี่ยกา
អ្នកមានទូនេតិអ្នកមានកិត្តិយសនៅទីនេះសូមចូលរួមទាំងអស់គ្នាជាមួយនឹងសកម្មជនដីធ្លីដែលមកក្រៅខេត្តដែលមកទន្ទ្រានដីធ្លីធម្មជាតិព្រៃធម្មជាតិធនធានធម្មជាតិនៅឃុំអូសោមនេះត្រូវចូលរួមទប់ស្កាត់ទាំងអស់គ្នាគុំកន្លែងផ្ទះសំណាក់គឺជាទីផ្សារកន្លែងលក់ដីលក់ធ្លីឬក៏ហាងកាហ្វេហាងកាទៀវកន្លែងនេះជាកន្លែងលក់ដីលក់ធ្លីជួយដូរដីធ្លីរបស់រដ្ឋគឺសុំកុំឲ្យមានអានេះជាវិធានការបង្ការទេខ្ញុំដឹងថាអត់ទេប៉ុន្តែខ្ញុំនិយាយការពារទៅចោះបាទអានឹងខ្ញុំសូមប្រាំផ្ញើទៅប៉ុណ្ណឹងទេហើយយប់នេះអរគុណណាស់ជាមួយនឹងការចូលរួមគួយទៅចែកគ្នាទាំងអស់បាទស្អែកបើមានចាំយើងចូលរួមទាំងអស់គ្នាទៀតហើយបើអត់ទេក៏ឲ្យទៅខ្ញុំគិតថាផែជាចប់ហើយដោះប្រមាណរឿងនោះដូចចប់អស់ហើយនឹងហើយខ្ញុំនឹងមានការជួបផ្ទាល់ជាមួយនឹងថ្នាក់ដឹកនាំភូមិរបស់យើងបាទដើម្បីប្រាប់ពីយន្តការខ្លះដើម្បីផ្សារភ្ជាប់ជាមួយនឹងសុខទុក្ខជាមួយនឹងពិនិត្យទៅលើតម្រូវការចាំបាច់របស់ពុកម៉ែប្រជាពលរដ្ឋរបស់យើងនៅកន្លែងនេះណាឡើងវិញបាទតើមានបញ្ហាអីខ្លះដែលពុកម៉ែយើងត្រូវការបញ្ហាអីខ្លះដែលគាត់ប្រឈមដែលយើងត្រូវដោះស្រាយដែលក្នុងនាមជាឪពុកម្ដាយផ្ទាល់នៅទីនេះបាទអញ្ចឹងខ្ញុំសូមបញ្ចប់ត្រឹមប៉ុណ្ណេះចាស់ហើយសូមជូនពរឲ្យសុបិនល្អយប់នេះទាំងអស់គ្នាណាបាទសូមអរគុណ